ސަސްޕެންޑް ކޮށްފަ. މި ހުރިހާ ކަމަކަށް ބަލާއިރުގަ ދެން އަޅުގަނޑު މި ފާހަގަކުރަނީ މި ފަހަކުން އައިސް ސްކޫލްތަކުގަ ވެސް ޖިންސީ ގޯނާގެ އަމަލުތައް ހަމަ ވަރަށް ބޮޑަށް އިތުރުވެފައޭ މިވަނީ. މި މައްސަލާގަ ވެސް މި ދެން ވަކި އަޅުމެންނަށް ހަމަ މި ވަކި ސްކޫލެއްގެ ނަން ވެސް އެބައިން. އެހެންނަމަވެސް އަޅުމެން އަދި މި މައްސަލައަކީ ތަހްގީގު ކުރާ މައްސަލައަކަށް ވެސް ވުމާއެކުގަ ސްކޫލްގެ ނަން އަޅުމެންނެއް ނުކިޔާނަން. އަނެއް އެހެންނަމަވެސް މަޝްހޫރު ހަމަ ސްކޫލެއްގެ އަރަބި ޓީޗަރަކު، އަރަބި ކިޔަވައިދޭ ޓީޗަރަކު މުވައްޒަފުންނަށާ އަދި ކުދިންނަށް ވެސް މި އަނެއް ޖިންސީ ފުރައްސާރައާ އަނިޔާ ކޮށްފަ ވާކަމަށް. ދެން މިކަމުގެ ހުރިހާ މައުލޫމާތުތަކެއް އަދި ސީދާ އެޑިއުކޭޝަން މިނިސްޓްރީން ހާމަކޮށްފައެއް ނުވޭ. ފުލުހުންގެ ފަރާތުން ވެސް މި މައްސަލަ ބަލަމުންދާ ކަމަށް އަދި އެޑިއުކޭޝަން މިނިސްޓްރީގެ ފަރާތުން ވެސް އިދާރީ ގޮތުން ބަލަން ޖެހޭ ކަންކަން ބަލާ ފިޔަވަޅު އެޅުމުގެ މަސައްކަތް ކުރަމުން އަންނަ ކަމަށް. މި މައްސަލަގަ ވަކި ގޮތެއް ނިމެންދެން ޓީޗަރު މިހުރީ މިހާރު ސަސްޕެންޑް ކުރެވިފަ. މިކަމާ ބެހޭ މާގިނަ މައުލޫމާތެއް އަޅުމެންނަކަށް އަދި ސާފުކޮށްދީފައެއް ނުވޭ އެޑިއުކޭޝަން މިނިސްޓްރީން. ދެން މީގެ ކުރިން ޕްރިންސް ސްކޫލެއްގަ ޖިންސީ އަނިޔާކޮށްގެން އެ ކުއްޖާ ވެސް ހަމަ މި ސްކޫލަށް ފާހާނައަށް ދަނިކޮށް، ފާހާނާގެ ދެން ކުޑަކުދިންނަކީ، ޕްރީ ސްކޫލްގެ ކުޑަކުދިންނަކީ އަނެއް އެކަނި ފާހާނައަށް ދިއުމަށް ދަތިވާނެ ކުދިންތާ. އެހެންމަ އެ ކުދިން ފާހާނައަށް ދިޔަ ވަގުތުގަ ހަމަ އެ ކުއްޖާ ވެސް މިވަނީ ޖިންސީ އަނިޔާ ކޮށް. ދެން އަނެއްކާ އެ ކުއްޖާއަށް އެ ނަފްސާނީ ގޮތުން ލިބިފަ ހުރި އަނިޔާތަކުގެ ސަބަބުން ހޮސްޕިޓަލަށް ގެންގޮސްގެން ފަރުވާ ދިން ކަމަށް ވެސް މައުލޫމާތު ލިބެނީ. މީގެ އިތުރުން ވެސް ސްކޫލްތަކުގެ އިތުރުން ވެސް އަޅުމެންނަށް އެބަ ފެނޭ ހަމަ ރާއްޖޭގެ އަތޮޅު ތެރޭގަ ވެސް ހަމަ ވަރަށް ގިނަ 11 އަހަރުގެ ކުދިންނަށާ އަދި ހަމަ ވަރަށް ކުޑަކުޑަ ކުދިންނަށް ޖިންސީ ގޯނާކޮށްގެން އެ އިތުބާރު ކުރެވޭ އަނެއް ތަނެއްގަ އިތުބާރު ކުރެވޭ މަގާމެއްގަ ހުންނަ މީހާ ވެސް އެބަ އަނިޔާ ކުރޭ އެފަދަ އަނިޔާތައް. ހަމަ މި މައްސަލައަކީ ހަމަ މުޖްތަމަޢުގަ މިހާރު ވަރަށް ބޮޑަށް ބޮޑުވެފަވާ މައްސަލައެއްގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ. ނަމަވެސް ވަރަށް ބޮޑަށް އެކަ ދޫކޮށްލައިފަ އަޅާ ނުލާ އޮންނަ ކަމެއްގެ ގޮތުގަ. އާންމުކޮށް މި ސްކޫލްތަކުގެ ވާހަކަތައް ދެކެވިގެން ދާއިރުގަ، ސްކޫލްތަކުން މިހެން ޖިންސީ ގޯނާގެ މައްސަލަތަކުގެ ވާހަކަ ދެކެވޭއިރުގަ ގިނަ ފަހަރު މި އަންނަނީ އިސްލާމް ކިޔަވާދޭ ޓީޗަރު. ހަމަ އެ މާއްދާޔާ ދިމާލަށް މި ދަނީ. ދެން އަޅުގަނޑު ހިތަށް އަރާ ސުވާލެއް، އިސްލާމް ޓީޗަރު ދެން އެހާ ހިސާބަށް ދާން ޖެހޭ ސަބަބެއް ވެސް އޮންނަން ޖެހޭނެ ބާއޭ؟ މިސާލަކަށް މި އެ ހައިސިއްޔަތުން ކިޔާދޭން ޖެހޭ އެއްޗެއް ދަރިވަރުންނަށް ކިޔާދިނުމާ، އެފަދަ އަމަލުތަކުގެ ޕްރެކްޓިކަލީ ބައެއް ގޮތަށް ގެންދިއުމަކީ އެއީ ކޮންމެ ގޮތަކަށް ވިޔަސް މަންހަޖުގަ އޮންނަނަސް ގޮތެއް ނޫން. އެކަމަކު އެމީހަކަށް އެނގޭ އެއްޗެއް އިސްލާމް ދީނުގަ އޮތީ ކޮން ގޮތަކަށްކަން އޭތި ބުނެދޭން އެބަ ޖެހޭ. ދެން އަނެއްކޮޅުން ހަމަ ތި ފާހަގަކުރާ ހަމައެކަނި ސްކޫލް އެކަންޏެއް ނޫން. ރާއްޖޭގެ މިހާރު ދެން އެގޮތަށް ކިޔާ ކަމަށް ވަނީ ވެއްޖާމު ނެތްކަންނޭނގެ ވަކި ކަމެއް ދޫކުރާ އެއްވެސް ދިމާލެއް. މާރާމާރީ ކަންތަކަށް ބެލިޔަސް ރާއްޖެއަކީ ހަމަ ނަމްބަ ވަންގަ އޮތް ތަނެއް. ކުރީ ދުވަސް ދެއްކުނީ ވާހަކަ. ދެން ޖިންސީ ގޯނާގެ އަމަލުތަކުގެ ވާހަކަ ދައްކާ ކަމަށް ވަނީ ވެއްޖާމު ކުރިން ވެސް ފާތުން ތި ފާހަގަކުރި ގޮތަށް އުމުރު ފުރާޔަކަށް ނުބަލާ. މާނައަކީ ކުޑަކުއްޖަކު ވިޔަސް، ބޮޑު މީހެއް ވިޔަސް، ނޫނީ އުމުރުން ދުވަސްވީ މީހެއް ވިޔަސް، އެ އެއްވެސް ގޮތަކުން އެ ދޫކުރާ ހިސާބަކަށް ނާދޭ. ދެން ބައެއް މީހުން ދެން ވަރަށް ބޮޑަށް މި ހައްދު ފަހަނަ އަޅާފަވާ ކަމުގެ ވާހަކަތަކެއް މީގެ ކުރިން ހަމަ މިހާރު ދެން ހަމަ ތާރީހުގެ ތެރެއަށް ގޮސް އޮތް ކަމަކަށް އުމުރުން 2 އަހަރުގެ ތުއްތު ކުއްޖަކަށް އެ ކުއްޖާގެ ކާފަޔާ މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް، އާއިލާގެ ބޮޑެތި މީހުންތަކެއް ދެން ހަމަ މި ޖިންސީ ފުރައްސާރައިގެ އެކި އެކި އަނިޔާތަކެއް ދީފަ ހުރިކަން ފާހަގަވެގެން މިދަނީ. އެއާ އެކީގަ ހަމަ މި އާއިލާގެ ތެރެއިން މިސާލަކަށް ބޭބެ، ބައްޕަ، މިކަހަލަ މީސްމީހުންގެ ވެސް އެބަ ޖިންސީ ފުރައްސާރައިގެ އަމަލުތައް އެބަ ފެންމަތިވެގެން އާދޭ. މިހާރު މި ފެންމަތިވެގެން މިއުޅެނީ ސްކޫލެއްގެ ތެރެއިން، މާލޭގެ ހަމަ މަޝްހޫރު ސްކޫލެއް، އޭގެ އިތުރުން ހަމަ ޕްރީ ސްކޫލެއްގެ ވާހަކަ ވެސް މިހާރު އެބަ ދެކެވިގެންދޭ. މިކަހަލަ ކަންތައްތަކުގަ އަޑު އުފުލާ ފަރާތްތަކުން ހަމަ ވަރަށް އެބަ އެ ކަންތައްތަކާ ހަމަ މި ދެކޮޅަށް ވާހަކަ ދައްކާ ކަންތައްތައް ކުރޭ. ދެން ގިނަ ފަހަރު މިކަހަލަ ކަންތައްތަކުގަ އެންމެ ބޮޑަށް ވާހަކަ ދެއްކާނެ ނުވަތަ ދެކެވޭނެ އެއް މުއައްސަސާއަކަށް ވެގެން ދާނެ ކަންނޭނގެ ޖެންޑަރ މިނިސްޓްރީ. ގިނަ ފަހަރު ޖެންޑަރ މިނިސްޓްރީގެ ފަރާތުން ވެސް މި އެދެވޭ ނަތީޖާތަކެއް ނުލިބޭތަން ފެނިގެން މިދަނީ. އެއީ ކޮންމެ ބޭފުޅަކު އަދި ހުރިކަމުގައި. މީގެ ކުރީގަ ވެސް ހަމަ އެފަދަ ވާހަކަތަކެއް ދެކެވިގެން ދިޔަ. ދެން އަޅުމެންނަށް ހަމަ މި ޖިންސީ ގޯނާގެ މައްސަލަތަކަށް ބަލާއިރު، އަޅުން ކުރިން ފާހަގަ މި ކުރި ގޮތަށް، އަނެއް މި އަތޮޅު ތެރޭގަ ހަމަ މި މައްސަލަތައް ވަރަށް ބޮޑަށް، އަނެއް ވަރަށް ހާއްސަ ގޮތެއްގަ ބޮޑުކަން ފާހަގަކުރެވޭ. ދެން މިހާރަކަށް އެކަނިއެއް ނޫން، ހަމަ އަބަދުވެސް މި މައްސަލަތައް ބޮޑު. އެހެންނަމަވެސް މި ފަހަކަށް އައިސް ހަމަ އެކަ ޖެހި ޖެހިގެން މިފަދަ މައްސަލަތަކެއް ފެންމަތިވެގެން މިއަންނަނީ. އަޅުނު މިގޮތަށް ފެންމަތިވެފަ ހުރި ބައެއް މައްސަލަތަކަށް ބަލާލާއިރުގަ، އަނެއް މި މަހުގެ 23 ވަނަ ދުވަހު، މާފުކުރައްވާ، މިދިޔަ އޮގަސްޓު މަހުގެ 23 ވަނަ ދުވަހުގަ ވެސް ހަމަ އެބައޮތް މިފަދަ މައްސަލައެއް ފުލުހުންނަށް ރިޕޯޓްކޮށްފައި، މި 14 އަހަރުގެ ކުޑަކުއްޖަކަށް ޖިންސީ ގޯނާކޮށްގެން. ދެން ހަމަ މި އޮގަސްޓު މަހުގެ 12 ވަނަ ދުވަހުގަ އަނެއް އެބައޮތް މައްސަލައެއް ޕޮލިހަށް ހުށަހަޅާފަ، އަނެއް މި އެ މަހުގެ 12 ވަނަ ދުވަހު 14 އަހަރުގެ ކުއްޖަކަށް ޖިންސީ ގޯނާކޮށްގެން މައްސަލައެއް ހުށަހަޅާފައި، އެ މަހުގެ 23 ވަނަ ދުވަހު 17 އަހަރުގެ ކުއްޖަކަށް ޖިންސީ ގޯނާކޮށްގެން މައްސަލައެއް ހުށަހަޅާފައި. ދެން އުމުރުން 14 އަހަރުގަ މި އަންހެން ކުއްޖާގެ އުމުރުން 16 އަހަރާ ހަމަޔަށް ޖިންސީ ގޯނާކޮށްގެން ގޯނާ ކުރަމުން ދިޔަ ކަމަށް ތުހުމަތު ކުރާ ފުލުހަކު އެރޭ ވޭ ހައްޔަރުކޮށްފަ. މި ގާތްގަނޑަކަށް އަޅުމެން މި ހުރިހާ ދިމާލަކަށް ބެލިކަމުގަ ވީނަމަވެސް ވަކި މީހަކު ނޫނޭ، އިތުބާރު ކުރެވޭ މަގާމްތަކުގަ ތިބޭ އަޅުމެންނަށް ޕްރޮޓެކްޝަން ދޭންޖެހޭ ފަރާތްތަކުގެ ވެސް ހަމަ މިފަދަ ބައެއް މައްސަލަތައް އެބަ ފެންމަތިވޭ. ދެން އޭގެ ފަހުން އަނެއްކާވެސް ހަމަ އަޅުމެންނަށް ފެނިގެން ދިޔައީ މި 13 އަހަރުގެ އަންހެން ކުއްޖަކަށް ޖިންސީ ގޯނާކޮށްގެން އެ މައްސަލަ އަނެއްކާވެސް ފެންމަތިވެގެން ދިޔަ. މި މައްސަލަ ފެންމަތިވެފަ ވެސް މިވަނީ ހަމަ އޮގަސްޓު މަހުގެ 23 ވަނަ ދުވަހުގަ، އުމުރުން 42 އަހަރުގެ ފިރިހެނެއް އެފަހަރު ވެސް މި ހައްޔަރުކޮށްފަ ވަނީ އެ މައްސަލަޔާ ގުޅިގެން. ދެން ހަމަ އޭގެ ފަހުން އަނެއްކާވެސް 11 އަހަރުގެ ކުއްޖަކަށް ޖިންސީ ގޯނާކޮށްގެން އެ މައްސަލައެއް އަނެއްކާވެސް ފެންމަތިވެގެން ދިޔައީ. ދެން އޭގެ ފަހުން އަނެއްކާވެސް ހަމަ އަޅުމެންނަށް ފެނިގެން ދިޔައީ މި ބުނާ 4 އަހަރުގެ ކުއްޖާގެ މައްސަލާގަ ޕްރީ ސްކޫލެއްގެ ތެރޭގަ ޓީޗަރަކު އަނެއް މި ސަސްޕެންޑް ކުރެވިގެން ދިޔައީ. މި ހުރިހާ ކަމަކަށް ބަލާއިރު މި ހަމަ ވަރަށް ޖެހިޖެހިގެން ވަރަށް ކައިރި ކައިރީގަ ބޮޑެތި މީހުންނަކަށް ވެސް ނޫން، ހަމަ ކުޑަކުޑަ ކުދިންނަށް އެ ޖިންސީ ގޯނާގެ އަމަލުތައް މިގޮތަށް ފެންމަތިވަމުން މިދަނީ. ދެން އަޅުމެންނަށް މީގެ އަނެއްކޮޅަށް ބަލާއިރުގަ މި އިންސާފަކާ ހިސާބަށް މި ދަނީ ކިހާ ހިސާބަކުންތޯ، ކިހާ ވަރަކަށް މިކަމުގެ އިންސާފު އެބަ ލިބޭތޯ؟ އެންމެ ބޮޑަށް އަނެއް މި ޖިންސީ ކުށުގެ އަނެއް ގޯނާގަ މި ވިކްޓިމައިޒް ވާ ކުއްޖާ އެންމެ އެ ކޮމްޕްލެއިން ކުރަން ޖެހިލުންވާ އެއް ސަބަބަކީ އިންސާފު ލިބުމަށް ހުރަސްތަކެއް ހުރީމަ ދިވެހިރާއްޖޭގަ. އެ ކުއްޖާގެ ބަސް ޤަބޫލުކޮށްގެން މާދަމާ މީހަކު ހައްޔަރުކޮށްފަ އޭގެ އަނެއްދުވަހުގަ ދޫކޮށްލާ ކަމުގަ ވާނަމަ އަނެއްކާވެސް އެ ކުއްޖާ އޮތް އަނެއް މި ނުރައްކަލަކަށް ވެގެން ދަނީ. ދެން އެފަދަ ބައެއް މައްސަލަތަކުގަ މިފަހަކުން އައިސް ހަމަ އަޅުމެން ވަރަށް އުފާކުރަން ޖެހޭ. މި ޖިންސީ ގޯނާ ކުރި މީހަކު އެއީ އިތުބާރު ކުރެވޭ މަގާމެއްގަ ހުރެގެން ކުޑަކުއްޖަކަށް ޖިންސީ ގޯނާ ކުރި މީހެއްގެ މައްޗަށް 15 އަހަރުގެ ޖަލު ހުކުމެއް އިއްވިގެން ދިޔަ. އެއީ އަޅުގަނޑު ހަނދާންވަނީ 22 އޮކްޓޫބަރުގަ، މިމަހުގެ 22 ވަނަ ދުވަހުގަ. ދެން ހަމަ މިއަދު އަޅުގަނޑު ހަމަ ފާހަގަކުރެވޭ މިއަދުގެ ވަގުތެއްގަ ވެސް ހަމަ 15 އަހަރުގެ ޖަލު ހުކުމެއް އަނެއްކާވެސް ހަމަ މީހެއްގެ މައްޗަށް އިއްވާފަ އެބަވޭ ޖިންސީ ގޯނާގެ އަމަލުތަކެއްގަ. ހަމަ މި އެބަ ހިނގާ މަޑުމަޑުން. އެހެންނަމަވެސް ވަރަށް މަދު ކޭސްތަކެއް މި ފެންނަނީ އިންސާފްގެ ކުރިމައްޗަށް ގޮސްގެން އަނެއް މި ވިކްޓިމައިޒް ވާ މީހާޔަށް ނުވަތަ ކުއްޖާޔަށް އިންސާފު ލިބޭތަން. އެއީ ވަރަށް ގިނަ ދުވަސްތަކެއްގެ މަރުހަލާތަކަކަށްފަހު އަނެއްކާ. ދެން ހަނދާން ހުންނާނެ ކަންނޭނގެ އަނެއް މި ވަރަށް ފަހުން ބްރިޖެއްގެ މަތިން 19 އަހަރުގެ ކުއްޖަކު ހެލްމެޓް ވެސް ނާޅުވާ ގެންގޮސް އެ ކުއްޖާ މި ދެން ޖިންސީ ގޯނާގެ އަމަލުތަކެއް ނުހިނގި ކަމުގަ ވީނަމަވެސް އެބިއުސް ކުރުމާ މި ހުރިހާ ކަންތައްތަކެއް ހިނގައިގެން ކުއްޖާ ގެއްލިގެން ކުއްޖާ ހޯދުމުގެ މަސައްކަތް ކުރިއަށް ދިޔަ ހަމަ 19 އަހަރުގެ ފިރިހެނަކު އެކަމުގަ އަނެއް ހައްޔަރު ކުރެވިގެން ދިޔަ. މީގަ ވެސް ހަމަ މި ވާގޮތަކީ މީގެ ކުރިން ވެސް އެ ކުއްޖާއަށް ހަމަ މިގޮތަށް އަނިޔާ ކުރުމާ އެބިއުސް ކުރުމުގެ ހިސްޓްރީ އޮތް މީހެއް މީނަ. އެހެންނަމަވެސް އަނެއް މިފަދަ މައްސަލައެއްގަ ކޮމްޕްލެއިން ކޮށްގެން މި މައްސަލަ ޖެއްސީމަ ވެސް އޭނަގެ މައްޗަށް އެކަން ސާބިތު ނުވެގެން ދޫކޮށްލާފަ ހުރީ. ދޫކޮށްލާފަ ހުއްޓާ އަނެއްކާވެސް ހަމަ މި ބްރިޖް މަތިން ހެލްމެޓް ވެސް ނާޅާ ދަމާ ކާފަ އެ ކުއްޖާ ގޭ ކައިރިން އަތުލައިގަނެގެން ގޮސް މާލޭގަ ހުރި ގެޔަކަށް ގެންގޮސް އަނިޔާ ކުރި ކަމަށް މިވަނީ. ހަމަ މިހާ ހިސާބަށް ދާއިރުގަ މި އަޅުމެންނަށް މި ވަރަށް ބޮޑަށް މީގެ ތެރެއިން ވެސް ފެއިލްވެފައި ކަންތައްތަކެއް އެބަ ފެނޭ ނޫންތޯއޭ. އަޅުމެންނަށް އެ ކުއްޖާ ކޮން ދުވަހަކުންތޯއޭ އަޅުމެން ވިކްޓިމައިޒް ވާ ކުއްޖާ މިކަން ތިމަންނަ ކޮށްފިއޭ ބުނާ ހިސާބަށް. އަދި ހާއްސަ ގޮތެއްގަ ކުޑަކުދިންނަކީ އަޅުގަނޑަށް ހިއެއް ނުވޭ 11 އަހަރުގެ 13 އަހަރުގެ ކުދިންނަކީ އެ ކުއްޖާ ލިބޭ މަންފާއެއްގެ ސަބަބުން މީހަކު ބައްދާލާށޭ ކިޔާފަ، އަނެއް ތިމަންނަ ޖިންސީ ގޯނާ ކޮށްފިއޭ، ރޭޕް ކޮށްފިއޭ ކިޔާފަ އެއްވެސް މީހަކަށް އެ ވާހަކަތައް ދައްކަން ކެރޭނެ ވަރުގެ ބަޔަކު. އެހެމަ އެ ކުއްޖާ ތިމަންނަ ގައިގަ އަތްލައިފިއޭ ބުނާ ހިސާބުން އެއީ ހެއްކެއްގެ ގޮތުގަ ބަލައިގެން ކޮން ދުވަހަކުން ބާ އޭތި ސާބިތުކޮށްގެން އަނެއް ދެވަނަ ފަހަރަށް އޭތި ތަކުރާރު ނުވާނެހެން އެ ކުއްޖާ އިންސާފެއް ލިބޭނެ. މީ ކަންނޭނގެ އެންމެ ބޮޑު މައްސަލައަކީ. މިފަދަ މައްސަލަތަކުގަ ވެސް ކުއްޖާ އަދި ކިޔާދީގެން އެ ސާބިތެއް ނުވެއެއްނު. ހެކި ވެސް އެބަ ބޭނުންވޭ އެކަން ކުރި. ކިހިނެއްތޯ އަޅުމެން ހެކި ހޯދާނީ؟ އެންމެ ބޮޑު ސުވާލަކީ ކިހިނެއްތޯ މިފަދަ މައްސަލަތަކުގަ ދެބައިގެ ދޭތެރޭގަ ސިއްރުން ކުރާ ކަންތައްތަކެއްގެ ތެރެއިން ހެކި ހޯދާނީ؟ ގިނަ ފަހަރަށް އެކަހަލަ ދަނޑިވަޅުތަކުގަ އަނެއް ކުއްޖާ މި ހުންނަނީ ވަރަށް ބޮޑަށް ބިރެއްގެ ތެރެއަށް ގޮއްސަ މި ކުއްޖާ މި ހުންނަނީ ބްލެކްމެއިލް ކޮށްފަ. ދެން ވަރަށް ގިނަ ދުވަސްތަކެއް ފަހުން އެ ކުއްޖާ މި ވާހަކަތައް މި ކިޔާދޭ. އެ ކުއްޖާ އަދި ވަރަށް ގިނަ ދުވަސްކޮށްފަ އެ ވާހަކަތައް ކިޔާ ދިނީމަ އޭގެ ސަބަބުން އެ ކުއްޖާއަށް އިންސާފު ނުލިބުމުގެ ހުރަހަކަށް އެބަ. މިސާލަކަށް 11 އަހަރުގެ ކުއްޖަކަށް، މިސާލަކަށް 10 އަހަރުން ސުރެ ކުއްޖަކަށް އަނިޔާ ކުރަނީ، ޖިންސީ ގޯނާ ކުރަނީ އާއިލާ މީހަކު. އެހެންނަމަވެސް އެ ކުއްޖާ ބޮޑުވެގެން 20 އަހަރު ނޫނީ 18 އަހަރު ފުރޭ ހިސާބުން އެ ކުއްޖާ މި ކިޔާދެވެނީ މި ކޮންކަހަލަ ކަމެއްކަން އެނގިގެން. ނޫނީ އެ ކުއްޖާ ހިތްވަރު ލިބިގެން. ކިޔާދޭ ހިސާބުން ވެސް އެއްކަލަ ކުއްޖާ އެ ކަންތަކުގަ އުޅެފަ އެހާ ދުވަސް ވެގެން ދިޔާމަ، އަނެއް އާއްމުންގެ ފަރާތުން ވެސް އެ ކުއްޖާއަށް އެބަ މަލާމާތް ރައްދުކުރޭ، މިހާ ދުވަސް ވަންދެން ކީއްވެގެންތޯ ކެތްކުރީ، މިހާ ދުވަސް ވީއިރު ކީއްވެތޯ އެއްވެސް ބަޔަކަށް. އެ އަޅަމެން އަމިއްލަ ވިސްނުން ވިސްނާލީމަސް ކުޑަކުއްޖަކު އެފަދަ ފިޔަވަޅެއް ނަގަން ނުކެރޭނެކަން ވިސްނާލަން ނޭނގޭ ބަޔަކުވެސް މުޖުތަމަޢު ތެރޭގަވެސް އެބަވޭ. އެހެންމަ އޭގެ ސަބަބު އެއްކަލަ ކޮމްޕްލެއިން ކުރާ ކުއްޖާ ނޫނީ އެއްކަލަ ކޮމްޕްލެއިން ކުރާ ތަން ފެންނަ އެފަދަ އެހެން ކުއްޖާ އެބަ ޖެހިލުންވޭ ތިމަންނަގެ ވާހަކަ އަނެއްކާވެސް ހިއްސާކުރަން. މިކަހަލަ ކަންތައްތަކީ ހުއްޓެން ޖެހޭ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑަށް ބެލެވެނީ މި އިންސާފު ހޯދަން ބޭނުންވާ ކަމުގަ. އޭގެ ހަމައެކަނި މިސާލަކަށް އެފަދަ ކަމެއް ދިމާވާ ކުޑަކުއްޖާޔަށް ހަމައެކަނި ވާހަކަ ބުނަން ނުކެރޭ ވާހަކައެއް ނޫން ކަންނޭނގެ. ބައެއް ބޮޑެތި މީހުންނަށް ނޫނިޔާ 20 އަހަރު 22 އަހަރުގެ މީހުންނަށް ވެސް އެ ބްލެކްމެއިލް ކުރާ ގޮތަކުން ދޭ އިންޒާރެއްގެ ސަބަބުން ބިރުން އެ ވާހަކަތައް ނުބުނެ އެބަ ހިފަހައްޓާ. އެހެންމަ ހަމައެކަނި އެހެން ވެއްޖެ ކަމަށް ވާނަމަ ކުޑަކުއްޖަކަށް އެ ވާހަކަ ދައްކަން ކެރޭނީ ކޮން ގޮތަކުން ނޫނިޔާމު ކިހިނެއްކަން އެއީ ހަމަ އެ ކުއްޖާ މަލާމާތް ރައްދުކުރާ މީހުން ވިސްނަން ޖެހޭނެ ވިސްނުމެއް ކަންނޭނގެ ހަގީގަތުގައި. މިހާރުވެސް ރާއްޖޭގެ މި މާހައުލުގެ ތެރޭގަ ހަމަ ޖިންސީ ގޯނާގެ އެތައް ބައިވަރު މައްސަލަތަކެއް އެބަހުރި. އެ މައްސަލަތަކުގެ ތެރޭގަ ބައެއްފަހަރު ދެން ހިތާމަޔާއެކު ފާހަގަކުރަން ޖެހޭ ކަމެއް މި ބައެއްފަހަރު އާއިލާއިން އެބަހުރޭ އެކަން ސިއްރު ކުރުވާފަ ނޫނިޔާމު ސިއްރު ކޮށްފަ. އެ ލިބިދާނެ ބަދުނާމަކަށް ނޫނިޔާމު ބަޔަކު ކޮށްފާނެ މަލާމާތެއްގެ ސަބަބުން ވެސް އެބަހުރޭ އެކަން ކޮށްފަ. އެކަމަކު ހިތްވަރާއެކު ނުކުމެ ވާހަކަ ދެއްކީމާވެސް ހަމަ މަލާމާތް. އަމިއްލައަށް އެބަ ވިސްނާގަނެވޭ، ތެދެއް ހެދީމާވެސް އަނިޔާއެއް، ދޮގެއް ހެދީމާވެސް އަނިޔާއެއް. އެހެމަ ދެން އަނެއްކާ އިންސާފު ކުރިމައްޗަށް ދާއިރު އިންސާފެއް ވެސް ނެތޭ ލިބޭކަށް. އެހެމަ އަނގަ ނުބުނެ ހުރުން މާ ރަނގަޅޭ އުސޫލެއް ގޮތަށް. އެކަމަކު އަނެއް ކޮޅުން މި އަންނަ މަލާމާތާ ފުރައްސާރަޔާ ބަހުގެ ހަމަލާތަކަކީ އެއީ ކަމެއް ތަހައްމަލު ކުރާ މީހާޔަށް ވަރަށް އުނދަގޫ ކަމަކަށް ހަގީގަތުގައި ވެގެންދާނެ. އެހެން ވެއްޖެ ކަމަށް ވާނަމަ، 4 އަހަރުގެ ކުޑަކުއްޖަކަށް މިސާލަކަށް އެކަހަލަ ކަމެއް ދިމާވީމަ، ހަމައެކަނި އެ ކުދިންގެ ބަހުން ބުނާނީ މިވެނި ބޭބެއަކު މިހެން ހަދާފިޔޭ، މިވަނަ މީހަކު އެހެން ހަދާފިޔޭ. ތަދުކޮށްފިޔޭ ކަންނޭނގެ ބުނާނީ. އެވެސް މިކަހަލަ ގޮތަކަށް. ނޭނގޭނެ ބުނެދޭކަށް ތިމަންނަ ޖިންސީ ގޯނާއެކޭ އަދި އެ ކުރީކީ. އެހެންނަމަވެސް އެ ކުއްޖާ މިސާލަކަށް 11، 12 އަހަރު ވެގެން ދާއިރު ދެން ކަންތައްތައް އިނގެން ފެށީމަ އެބަ އިނގޭ އެ ކުއްޖާ މި ވަނީ ޖިންސީ ގޯނާ. އެހެން ނަމަވެސް ތި ބުނާ ގޮތް އަނެއްކާ އެބަ އާދެ، އާއިލާ ތެރޭ ވެސް ޕްރެޝަރެއް އެބަ އާދެ. އަދި ހަމަ އެގޮތަށް އެއްކަލަ މުޖުތަމަޢު ތެރެއިން އަޅުގަނޑު މި ފާހަގަކުރި ގޮތަށް އެހެން މީހަކު ސްޓޯރީތައް ހިއްސާ ކުރީމަ މީހުންނަށް އެ ލިބޭ މަލާމާތާ ހެދިގެން ހިއްސާ ނުކުރާ ކުދިން ވެސް އެބަހުއްޓޭ. އާންމު ގޮތެއްގަ މިފަދަ ކަންތައްތައް އަނެއް ސޯޝަލް މީޑިއާގަ ވަރަށް ބޮޑަށް ފެންމަތިވާން ފަށަނީ އެއްކުއްޖަކު ހިއްސާކޮށްގެން އޭގެއަށް ވަރަށް ބޮޑު އެޓެންޝަނެއް ލިބިގެން މީޑިއާތަކުން އެ ކަވާކޮށްގެން ނޫން. އަނެއް އޭތި ވަރަށް ބޮޑު ކަމަކަށް ވީމަ އަނެއް ކުއްޖާ ވެސް އެބަ ހިތްވަރު ލިބޭ. ދެން މިކަހަލަ މީހުން ވެސް އެބަ ތިއްބޭ، މި އިންސާފު ލިބޭނެ މަގެއް އަހަންނަށް އެބަ ފެނޭ. އެހެން އޭގެ ދަށުން އަނެއް ކުއްޖާ ވެސް މި ތެދުވަނީ. ދެން ހުރި ކުއްޖާ ވެސް މި ތެދުވަނީ. އެހެންނަމަވެސް ދެން އަނެއް އިންސާފާ ހިސާބަށް ދާ އިރުގަ އަސްލު ހަގީގަތުގަ އެ އިންސާފެއް ނުލިބޭ. އެހެންމަ އެއީ ކަންނޭނގެ އެންމެ ބޮޑަށް އަނެއް މި އަޑުވެސް އުފުލިދާނެ، ހަމަ މުޒާހަރާތައް ވެސް ކުރާތަން ފެނޭ. އަޑުވެސް އުފުލިދާނެ، މިފަދަ ކަންތައްތައް ކޮމްޕްލެއިން ވެސް ކުރެވިދާނެ. އެކަމަކު އެ ހުއްޓަން އޮންނަ މަގަކީ ގާނޫނީ ގޮތުން އެ މީހަކަށް ދޭންޖެހޭ އަދަބު. އޭތި އަޅުގަނޑު މި ފާހަގަކުރަނީ ކޮން ދުވަހަކުންތޯ އެ ވިކްޓިމައިޒް ވާ ކުއްޖާ ތިމަންނަ ޖިންސީ ގޯނާ މީހަކު ކޮށްފިއޭ ބުނާ ހިސާބުން އެ ކުއްޖާގެ ބަހަކީ ހެކީގެ ގޮތުގަ ބަލައިގެން އިތުރު ހެއްކެއް ނެތަސް ވެސް އެ ކުއްޖާއަށް އިންސާފު ލިބޭ ގޮތަށް ރަނގަޅު ވާހަކައެއް. މިސާލަކަށް މީހަކު އަނެއް އަދި ކަމެއްގަ ބައްދާލުމަށްޓަކާ އެކަހަލަ ކަމެއް ކުރާ ފަރާތްތަކުން ވެސް ތިބެވިދާނެ. އެ ވެސް ހަމަ ވުން އެކަށީގެންވާ ކަމެއް. އެކަމު އެއީ ވަރަށް މަދު ފަހަރެއްގަ ވަރަށް މަދު ބަޔަކު ކުރާނެ ކަމެކޭ. މިފަދަ ކަންތައްތަކެއް އަމިއްލައަކަށް ވެއްޖޭ ކިޔާފަ އެހެން އަނެއް ދާނެ ވަރަށް މަދު މީހެކޭ ހުންނާނެ. ހަމަ އަޅުމެން އެންމެ މީހަކު ކުރާ ކަމެއްގެ ސަބަބުން ދެން ތިބި އެންމެންނަށް އޭތި އަނެއް ބޮޑު ކަމަކަށް ހަދައިގެން އެ ކުދިންނަށް އިންސާފު ނުލިބުމުގެ ބައެއް ހުރަސް އެޅޭ ކަހަލަ ގޮތެއް ވަންޏާމު މީ ހަމަ އަޅުމެންގެ ތެރޭގަ އޮތް ވަރަށް ބޮޑު މައްސަލައެއް ނޫންތޯ؟ ވަރަށް ބޮޑު މައްސަލައެއް. އަނެއްކާ އަޅުމެންގެ ވިސްނުން މިބުނާ ކަންތަކުގަ ބަދަލު އެބަ ކުރަން ޖެހޭ. ކުދިންނަށް ބްލޭމް ކުރުން ހުއްޓާލަން އެބަ ޖެހޭ. އޭގެ ބަދަލުގަ މިކަން މިގޮތަށް ކުރާ މީހާ އެކަން ކުރީ ކީއްވެގެންތޯ؟ އޭނައަކީ ކިހާ ބޮޑު ކުށެއް ކޮށްފަ ހުރި މީހެއްތޯ؟ އެ މީހާއަށް އަންގައިދޭން އެބަ ޖެހޭ. ކުއްޖާ މީގެ ތެރޭގެ ކުއްޖާ ކިހާ ދުވަހެއް ވަންދެން އޭގެ ތެރޭގަ ހުރިތޯ ނުބަލާ، ނޫނީ އޭތި ސިއްރުކޮށްގެން ހުރީ ކިހާ ދުވަހެއްގަތޯ ނުބަލާ، ކީއްވެތޯ މީހެއް ކައިރި. އެ ސުވާލުތަކީ އަޅުމެންނަށް ކުރެވޭނެ ސުވާލުތަކެއް ނޫން. އަޅުމެންނަށް އިހުސާސް ވެސް ނުކުރެވޭނެ ވަރު ކަންތައްތަކެއް. ހަމަ އޭތި އެބަ ޖެހޭ ކަންނޭނގެ އަސްލު ދިވެހިންގެ ތެރޭގަ ވަރަށް ބޮޑަށް ހުއްޓާލަން. ބޭރު ދުނިޔޭގަ ވެސް ހަމަ މިފަދަ ވިކްޓިމައިޒް ވާ ކުދިން ހަމަ ވަރަށް ބޮޑަށް ސޯޝަލް މީޑިއާގަ ހިއްސާ ކުރޭ މިފަދަ ވާހަކަތައް. ހިއްސާ ކުރާއިރު އެ ލިބޭ ސަޕޯޓް އެ ވަރަށް މުހިއްމު އެއްޗެއް އިންސާފާ ހިސާބަށް ދިއުމަށްޓަކާ. ވަރަށް ރާއްޖޭގެ އެކަމަކު މިވާ އެއްޗަކީ އެކުއްޖާއަށް ލިބޭ ސަޕޯޓާ އެއްވަރަށް ހަމަ މަލާމާތް ވެސް އެބަ ރައްދު ކުރޭ. ހަމަ އެއީ ނިމުމެއް އޮންނާނެ ކަމެއް ނޫން މިކަން މިގޮތަށް ވާހާ. އެ މަލާމާތް އެގޮތަށް ރައްދު ވާކަމަށް ވަނިއްޔާ ދެވަނަ ފަހަރު އެކަން ކުރަން ނުވަތަ އެ ހިތްވަރު ހޯދައިގެން އަމިއްލަ ފައިމައްޗަށް ތެދުވެގެން އެ ވާހަކަ ހިފައިގެން ހިނގައިގަންނަން ވެސް ހަގީގަތުގަ އުނދަގޫ ކަމަކަށް ވެގެން ދާނެ ކަންނޭނގެ. ރާއްޖޭގަ ތިބުނާ ގޮތަށް މި އޮންނަނީ ކިރިޔާ ކަމެއް އެކަހަލަ ބޮޑެތި ކަންތައްތަކުގަ މި އެކަން ހާމަ ކުރީމަ ނުވަތަ ފާޅު ކުރީމަ މަލާމާތް ރައްދުވާ ކަންކަމެއް. އެކަމަކު އޭގެ ބަދަލުގަ އެހެން ކޮންމެސް ނޫނިޔާމު އަހަރުމެންގެ މި ސަގާފަތާ ނުގުޅޭ ކަމެއް ސޯޝަލް މީޑިއާ ތެރެއިން ދާކަމަށް އަތްޖަހާނެ މީހުން ވަރަށް ގިނަ ވާނެ. އެކަމަށް ތާއީދު ކުރާނެ މީހުން ވެސް ވަރަށް ގިނަ ވެގެން ދާނެ. ދެން ކުޑަ ކުދިންގެ ވާހަކަ އަދި ހާއްސަކޮށް ކުޑަ ކުދިންނަށް ޖިންސީ ގޯނާ ކުރާ ފަރާތްތައް ގިނަ ފަހަރު ގިނަ މީހުންގެ ނަޒަރުގަ އެކަން މި ދެކިގެން ދަނީ ވަލު ޖަނަވާރުންގެ އުސޫލުގައޭ އެ ކަންތައްތައް އެ ހުންނަނީ. ކުޑަ ކުދިން އެ ތަނެއް ދޮރެއް ނޭނގޭ ކުޑަ ކުދިންތަކަކަށް އެފަދަ އަނިޔާތަކެއް ދޭކަމަށް ވަނިއްޔާމު އެ އުސޫލުން ނުވަތަ އެ ގޮތަށް މި ދެކެވިގެން ދެން އަނެއްކާ ސްކޫލް ތެރެ، ސްކޫލަކީ މި އަޅުމެން ހިމާޔަތް ހޯދަން ދާން ނޫނީ ހަމަ އަނެއް ބެލެނިވެރިޔާ ދަރިވަރުންގެ އަނެއް ގެ، ދެވަނަ ގެ. ދެން އެތަނުން ވެސް އަޅުމެންނަށް ހިމާޔަތް ނެތިއްޔާ ކޮންތާކުންތޯ ހިމާޔަތް؟ ގޭ ތެރޭގަ ވެސް ކުއްޖާ ހިމާޔަތެއް ނެތޭ. ދެން ގޮސް ސްކޫލަށް ވަންނަނީ. ސްކޫލަކުން ވެސް ހިމާޔަތެއް ނެތޭ. މަގުމައްޗަށް ނިކުތަސް މަގުމަތިން ވެސް ހިމާޔަތެއް ނެތޭ. ދެން އަޅުމެން ކޮންތާކުންތޯ އަޅުމެންގެ ދަރިންނަށް މި އަންހެން ކުދިން އެކަނި އިންވޯލްވް ވާ ކަމެއް ނޫން، ހަމަ ފިރިހެން ކުދިން ވެސް އެބަ ތިބި. މީގެ ތެރޭގަ ހަމަ މި އަޅު ހަމަ މި ގަނާކުރުމުގެ ބައިވެސް ހިމަނާލަން ބޭނުން. ސްކޫލް ތެރެއިން ވަރަށް ބޮޑަށް ހިނގާ އެއްކަމެއް މި އަންހެނެއް ފިރިހެނެއް މީގަ ހަމަ ތަފާތު ކުރެވޭނެ ކަމެއް. ހަމަ އެގޮތަށް ޖިންސީ ގޯނާގެ އަމަލުތަކުގަ ވެސް ހަމަ އަންހެން ފިރިހެން ވަކި ކުރެވޭކަށް ނެތް އަޅުމެންނަށް. ހަމަ ފިރިހެން ކުދިން ވެސް އެބަ ތިބި ވަރަށް ބޮޑަށް ހަމަ މި ގޭ ތެރެއިން ވެސް އެ ކުދިންނަށް އަނިޔާ ލިބި އަދި ހަމަ އެގޮތަށް ސްކޫލް ތެރެއިން ވެސް އަނިޔާ ލިބިފަ. ހަނދާން ހުންނާނެ ކަންނޭނގެ ރާއްޖެތެރޭގެ ރަށެއްގަ މި ފަހަކު ވެސް ހަމަ ފިރިހެން ކުއްޖަކަށް ޖިންސީ ގޯނާ ކޮށްގެން އެ ޓިއުޝަނަށް ދާ ގެޔަކުން އަދި އަންހެން މީހަކު އަނިޔާ ކުރަނީ. ހަމަ މީ ޖިންސެއް ވަކި ކުރެވެން އޮތް ކަމެއް ނޫނޭ. މީ ހަމަ މުޅި މުޖްތަމަޢު އޮތް ބޮޑު ބިރެކޭ ހުރިހާ ލެވަލްއެއްގަ ވެސް. ހަމަ އަޅުމެން އެންމެ ބޮޑަށް ކުރަން ޖެހޭ މި ކަމަކީ އެ ރައްކާތެރިކަން ކުދިންނަށް ދިނުމަށްޓަކާ ކުދިންނަށް މިސާލަކަށް އަނެއް އެންމެ ފުރަތަމަ އިއްސެ ތި ފާހަގަ ކުރި ގޮތަށް އަރަބި ޓީޗަރަކު ކީއްވެގެންތޯ އެކަން ކުރަންވީ؟ ނޫނީ އިސްލާމް ކިޔަވައިދޭ ޓީޗަރަކު ކީއްވެގެންތޯ އެކަން ކުރަންވީ؟ ޓީޗަރުންނަކީ ވަރަށް ގިނަ އިލްމު ހުންނަ ބައެއް. މިކަހަލަ ކަންތައްތައް އެންމެ ބޮޑަށް އިނގޭނެ ބައެއް. އެހެންނަމަވެސް އެ ކުދިންނަށް ކީއްވެގެންތޯ އަދި ހާއްސަކޮށް ދެން އަރަބީގަ ކޯޗެއްތޯ އަންނަނީ ކުއްޖަކަށް ޖިންސީ އަނިޔާ ދޭ ފަދަ ނާންނާނެ ނޫންތޯ؟ އެ އަރަބިއަކީ ހަމަ އެންމެ މަތިން ބާއްވާލެއްވި މާތް ގުރުއާންގެ ވާހަކަތަކެއް ކިޔާދެވިގެންދާ މާއްދާއެއް. އޭގަ ނޯވޭ އިސްލާމްގެ ބައިތަކެއް ވެސް. ހަމައެކަނި އަރަބި ކިޔަވައިދޭ ޓީޗަރު ކިޔަވައިދޭނީ އަރަބި. ހަމަ އޭނަ ކޮން ކޯޗެއް ހިތަށް ތެރެއަށް ވަދެގެންތޯ ކުދިންތަކަށް ޖިންސީ އަނިޔާކޮށް؟ އެއީކީ ހަމައެކަނި އޭނަ ކުރާ މަސައްކަތަކުން އޭނަ ފެންނަ އެއްޗަކުން. ދެން ބުނަނީ ކުރު އެއްޗިހި ލާތީއޭ ނޫނީ ނިވާކަން ކުޑަ ހެދުން ލާތީއޭ ނޫނީ އާއްމު އެކުއްޖާ މިވެނި ގޮތަކަށް އުޅުނީމޭ. ދެން ޓީޗަރު މި ބުނަންވީ ތިމަންނަ ކިޔަވައިދެވުނު އެއްޗެއްގެ ސަބަބުންނޭ. އެހެން ވެސް ބުނެވޭކަށް ނެތޭ. އެއީ ތިމާ އަމިއްލަ ހިތުތެރޭގަ އޮންނަ ހިތް ނުބައި ކަމަކު ހަމަ ސީދާ ނުބައި މީހާ ނުބައިވީމަ ވާ ކަންތައްތަކެކޭ. އެ ހަމަ އަރަބި ޓީޗަރުން އަދި މިކަން ކުރާކަމުގަ ވާނަމަ އަޅުމެންނަކަށް ދެން ކޮން ގެރެންޓީއެއްތޯ އޮތީ؟ ދުނިޔޭގެ އެއްވެސް ހިސާބެއްގަ ނޫނީ ރާއްޖޭގަ ދެން އެއްވެސް މީހަކު އެކަން ނުކުރާނެ. ހަމަ ތި ފާހަގަކުރި ގޮތަށް އަރަބި ކިޔަވާދޭ ޓީޗަރެއްގެ ހިތަށް ވަންނަން ޖެހޭނެ އެއްޗެއްވެސް ނޯންނަ. ޕްރެކްޓިކަލީ މިސާލަކަށް ބުނާނަމަ ބައެއް ކަހަލަ މާއްދާތަކަކީ، ބައެއް ކަހަލަކީ މި ސާމާނު ބޭނުންކޮށްގެން މި ހަރަކާތް ދައްކާ އެއްޗެހި. ބައެއް މާއްދާތަކަކީ މިސާލަކަށް ސައިންސް ކަހަލަގެ އެއްޗިއްސަކީ އޭގެ ބައެއް ކަހަލަގެ މެޓީރިއަލް އެއްޗެހި ބޭނުން ކުރާނެ. އެކަމަ އަރަބީގަ ބޭނުން ކުރާނެ، އެހެން ބޭނުން ކުރާނެ މެޓީރިއަލްއެއް ނުހުންނާނެ. މާނައަކީ އެއްވެސް އެއްޗެއް ނުހުންނާނެ. އެހެން ވެއްޖެޔާމު ތިމަންނަ މީހާގެ ހިތަށް ވަން އެއްޗެކޭ ނޫނިޔާމު ކިޔަވާދެވުނު މާއްދާގެ ގޮތުން ހިތަށް އައި އެއްޗެކޭ ބުނެ ބޯދަމައިގަނެވޭކަށް ވެސް އެކްސްކިއުޒެއް ވެސް ނޫން. އަދި ކޮންމެ މާއްދާއެއް ކިޔަވައިދިން ކަމުގަ ވެސް އެއީ އެމީހާގެ ޕްރޮފެޝަން، އެމީހާ ކިޔަވައިދޭ އެއްޗަކީ އެމީހާ ދެން ކުށެއް ކުރަން އޮތް އަނެއް ނޫނީ އެމީހާ ކުރާ މަސައްކަތަކީ އެމީހާ ކުށެއް ކުރަން އޮތް ރީޒަންއަކަށް އެއްވެސް ހާލަތެއްގައި ނުދެއްކޭނެ. އަދި ހާއްސަކޮށް ޓީޗަރުންގެ ގޮތުގަ ދަރިވަރުންތަކަކަށް ނުވަތަ ކުދިންތަކަކަށް އެއްޗެއް އުނގަންނައިދޭ މީހާ އެބަ ވޭ ހަމަ އަމިއްލަ ދަރިފުޅުގެ ވެސް ހަމަ މުދައްރިސަކަށް ވެގެން އެބަ ދޭ. އެހެން ވެއްޖިއްޔާމު މި ހަމަ އެހެން ބާއޭ ހަދާނީ. އެހެން ބާއޭ ކަންތައްތައް މިސާލަކަށް އާއިލާ ތެރޭގަ ވެސް އެބަހުރިތާ އަމިއްލަ ދަރިފުޅަށް އަމިއްލަ އަނެއް ގޭ މީހުންނަށް އެކަން އެކަހަލަ އެހެންވީމަ މީގެ ނެތޭ ވަކި އަނެއް މިވެނި ރީޒަންއަކާ ދެން އެއީ އެމީހާ އަމިއްލަ ސިކުނޑިން ވިސްނާ ވިސްނުމެއްގެ ސަބަބުން. އެހެންވީމަ މިކަންތައްތައް ހުއްޓުވޭނެ ހަމައެކަނި އޮންނަ ގޮތަކީ މި ކުއްޖާ ވިކްޓިމައިޒް ވާ ކުއްޖާ އެ ކުއްޖާ އަނިޔާ ލިބޭ، އެބަ ލިބޭ، ކޮށްފިއޭ، ކުރިއޭ ބުނާ ހިސާބުން އެ އަނެއް ހެކީގެ ގޮތުގަ ބަލާ ނުގަނެވޭ ކަންނޭނގެ އަސްލު މީހާ ބުނާ ހަމައެކަނި އެއްޗެއް. އެ ކޮންމެސް ހެކިތަކެއް ފެންނަން އެބަޖެހޭ ހަށިގަނޑުވެސް. އެކަމަކު ދެން 4 އަހަރުގެ ކުއްޖާއަށް ޖިންސީ ގޯނާ ކުރި ކުއްޖާ، އެ ކުއްޖާ މައްސަލަ، އެ ކުއްޖާ 23 އަހަރު ފުރިގެން ނޫނީ 20 އަހަރު ފުރިގެން ކުއްޖާ އާއްމުންގެ ސަމާލުކަމަށް ގެނެސްގެން ފުލުހުންނަށް ހުށަހަޅާ ހިސާބު އެ ކުއްޖާގެ ކޯޗެއްތޯ އޮންނާނީ ދައްކާ. އަނެއް މި ބުނި ނިޝާނަކަށް އަނިޔާ ލިބިފަ ހުރިކަމުގަ ނުހުންނާނެ. ޑޮކްޓަރީ ގޮތުން ޓެސްޓުތަކެއް ހެދިޔަސް ނުހުންނާނެ ކަންނޭނގެ އެއްވެސް އެއްޗެއް މި އެނގޭކަން އެއްވެސް ގޮތަކުން އެނގޭ. އެހެންނަމަވެސް އެ ކަމެއް ދިމާވާ ވަގުތު ޓެސްޓުތަކެއް ހަދައިފިއްޔާމު އެއްޗެއް، މިސާލަކަށް ޓެސްޓުތަކުން އެ ދައްކަފާނެ އެހެން މީހެއްގެ ފަހަރަށް ހަމަ މިސާލަކަށް ފުލުހުން ވެސް މިކަހަލަ ކަންތައްތަކަށް އެޓެންޑް ވާއިރު ވެސް އެބަހުރި ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ފާހަގަކުރެވުނު މި 19 އަހަރުގެ ކުއްޖާ، ބްރިޖް މަތިން ގެންދިޔަ ކުއްޖާގެ ވާހަކަ ދެން އަނެއްކާވެސް ފާހަގަކޮށްލަން ޖެހެނީ. މި އެ ކުއްޖާގެ ވެސް އެކަމެއް ހިނގި އިރުގަ، އެ ކުއްޖާ އަމިއްލަ ގުޅާފަ އެ ކުއްޖާ އާއިލާގެ މީހެއް ކައިރީގަ ބުނި ކަމަށް މިވަނީ ތިމަންނަ މި ގެންދަނީ. އެހެންވީމަ އެއީ އެ ކުއްޖާއަށް އަނެއް ކުއްޖާގެ ނަސީބަކުން އެކަން އެހިސާބުން ވީ. ދެން އެމީހުން ހޯދަން އައިއިރުގަ އެ ކުއްޖާ ހުރި ހަމަ އަނިޔާވެސް ކޮށްފަ ހުރި، އަނެއް މި ގައިގަ ތަޅާފަ ހުރިކަމުގެ ނިޝާންތައް ވެސް ހުރި. އެހެންނަމަވެސް އެއްކަލަ ކޮމްޕްލެއިން ކޮށްގެން ފުލުހުން އައިސް މި ގެންދިޔައީ 19 އަހަރުގެ ފިރިހެން މީހާއޭ، އެކަން ކުރި މީހާއޭ، އެއްކަލަ އަންހެން ކުއްޖާ ހުރިތާނގަ ހުރީއޭ. އެކަމަކު އޭނަގެ ގައިގަ ހުރި ނިޝާންތަކާ، އޭނަ ކޮށްފަ ހުރި އަނިޔާތަކާ، އެވަގުތު ގެންގޮސް ހޮސްޕިޓަލަށް ގެންގޮސް އެގްޒާމެއް ހަދަން ޖެހޭނެ ނޫން ހެއްޔޭ އެ ކުއްޖާ ލިބިފަ ހުރި އަނެއް ކޮންކަހަލަ އަނިޔާތަކެއްތޯ، ކީއްތޯ ކޮށްފަ ހުރީ، އެ ކުއްޖާ ޖިންސީ ގޯނާއެއް ކޮށްފަ ހުރިތޯ، މި ހުރިހާ ކަމެއް ބެލޭނީ ގެންގޮސް ޑޮކްޓަރަށް ދައްކާ އެކަންތައްތައް ބެލީމަ. އެކަމަކު އެއްކަލަ އަނެއް އިންވެސްޓިގޭޝަންގެ ތެރެއިން މީހާ ފުލުހުން ވެސް ގޮވައިގެން މި ދިޔައީ 19 އަހަރުގެ ފިރިހެން މީހާއެއް ގޮވައިގެން ދިޔައީ އަންހެން ކުއްޖާ ހުރިތާ ހުރީ އެ ކުއްޖާ ވީ ކިހިނެއްތޯ ވެސް ބަލާ ނުލައި. އެހެންވީމަ ދެން މާ ފަހުން އޭގެ ވެސް މާ ފަހުން އެތައް ގަޑިއިރެއް ފަހުން ފުލުހުން އަދި މި ގުޅަނީ ކުއްޖާއަށް އެ ކުއްޖާ ޑޮކްޓަރަށް ގެންގޮސް އަނެއް ލިބިފަ ހުރި ގެއްލުންތައް ބަލަން. އޭރު އެ ކުއްޖާ ވާނެ ހަތަރު އެއްޗެއް ވެފައެއް ނޫންތޯ ހުންނާނީ. އެއީ ސީން ތެރެއިން ކުރަން ޖެހޭ ކަންތައްތަކެއް. މިކަހަލަ ބައެއް ކަންތައްތައް އެބަ ހުއްޓޭ ހަމަ އަޅުމެންނަށް މި ފުލުހުންގެ އިދާރާގަ ހުންނަ އަނެއް މި ގާބިލްކަން ނެތުން. ގާބިލް ވުން އޭގެ ތެރޭގަ. އެހެންވީމަ ލިބެންޖެހޭ ތަމްރީންތަކާ އެފަދަ ދަނޑިވަޅެއްގަ ކުރާނީ ކިހިނެއްތޯ؟ މި ތަމްރީންތައް އަޅުގަނޑަށް ހީވަނީ ދެވިފަ ކަންނޭނގެ ހުންނާނެ އެންމެ ފުރަތަމަ ޓްރޭނިންގެ ތެރޭ. އެހެންނަމަވެސް އެ ގާބިލްކަން ދަމަހައްޓަން، އެ ޓްރޭނިންގެ ތެރޭ ކިޔެވި އެއްޗެއް ދަމަހައްޓަން ކޮން ކަންތައްތަކެއްތޯ ފުލުހުންގެ އިދާރާގެ ތެރޭގަ އަދި ހާއްސަކޮށް ހަމަ މި ފުލުހުން އެފަދަ ކަންތައްތަކަށް އެޓެންޑް ވާއިރުގަ އާއްމު ގޮތެއްގަ މި އޮންނަނީ މިފަދަ ހުރިހާ ތަނަކަށް އެންމެ ފުރަތަމަ އެޓެންޑް ވާ ބައެއް ގޮތުގަ މި އޮންނަނީ މައްސަލަ ބެލުމާ ކަންތައްތައް ދިރާސާ ކުރުމުގެ ބައިގަސް މި އޮންނަނީ ހަމަ ފުލުހުންގެ ވާހަކަ. އެހެންވީމަ ފުލުހުންގެ ތެރޭގަ ހުރޭ ކުޑަކުދިންނަށް ހާއްސަ ޔުނިޓެއްވެސް. އެހެން ވެއްޖެ ކަމަށް ވާނަމަ، އެ މީހުންނަށް ހާއްސަ ގޮތުން ތަމްރީނުތަކެއް ލިބިފަ ހުންނަން ވެސް ޖެހޭނެ ކަންނޭނގެ. ގިނަ ފަހަރު ތި ފާހަގަކުރާ ގޮތަށް ހަމަ ކަންތައްތަކެއް ދަނީ ތަންކޮޅެއް ދޯހަޅިކޮށް ކަންނޭނގެ ކަންކަން އެ ދަނީ އަތްދަށުން ދޫކޮށްލަން ނޫނިޔާމު، މި އެ ތަނެއްގެ ތެރޭ މިސާލަކަށް ރެޑް ހޭންޑްކޮށް ތަނެއް ބަލާ ފާސްކޮށްގެން ކަމެއް ކުރާއިރުގަ އާއްމު ރައްޔިތުންނަށް އެކަން އެނގޭ ހިސާބުން ވެސް ތަނަށް މީހުން އެއްވެ އަވަސްވި ގޮތަކުން އެ ތުހުމަތު ކުރާ މީހާ އަވަހަށް އެތަނުން ގެންދާ އުސޫލު ގިނަ ފަހަރު ފެނިގެން މި އޮންނަނީ. ނޫނިޔާމު އެކަމެއް ދިމާވާ މީހާ ހުރިތާގަ ލޮލުން ތިން ހަތަރު ގަނޑު ކަރުނަ ވައްޓާލައިގެން ހުރުން ފިޔަވާ އިތުރު ކަމެއް މި ފަހަކުން ވެސް ހިޔެއް ނުވޭ ވެފަ އޮތްހެނެއް. ދެން ވަރަށް ގިނަ ފަހަރު ހަމަ މިކަހަލަ މައްސަލަތަކުގަ މާލޭގެ އެކި ސަރަހައްދުތަކުގަ ވަރަށް މި އަޑުގަދަކޮށް ނުވަތަ މުޒާހަރާކޮށް އަޑު އުފުލާފަ އެބަހުރި. އެހެންނަމަވެސް މި އެދެވޭ ނަތީޖާތަކެއް ހަގީގަތުގަ އެޔަކަށްވެސް ނުފެނޭ ކަންނޭނގެ. ހަމައެކަނި އެފަދަ ކަންތައްތަކެއް ދިމާވެފަ ތިބޭ ފަރާތްތަކުގެ ވާހަކަތައް އަޑު އިވޭއިރުގަ ނުވަތަ ހިތްވަރަކާއެކު އެ ވާހަކަތައް ދެކެވޭއިރުގަ ކުރިން ތި ފާހަގަކުރި ގޮތަށް 20-22 އަހަރު ވެގެން ދިޔައިމަކާ ދެން އެ ވާހަކަތައް ދައްކައިގެން ހަގީގަތުގަ އަނެއްހެން ބުނާނަމަ ވާނެ މާ މޮޅު ނޫނީ މާ ބޮޑު ފައިދާތަކެއް އެކަމަކުން ނެތް. ދެން މި ޓެސްޓުތަކެއް ހެދިކަމުގަ ވިޔަސް އެކަމުގެ އެއްވެސް ކަހަލަގެ ތަނެއް ނުވަތަ މި ޓެސްޓަކުން ވެސް އޭގެ އެއްޗެއް ފެންނަން ނޯންނާނެ. ޝަރީއަތުގެ މަރުހަލާއެއްގަ ސާބިތު ކޮށްދޭން ބަލާއިރު އެކަށީގެންވާ ހެކި ނުލިބޭނެ. އެހެންވަންޏާ މިސާލަކަށް މި އަޅުގަނޑު މި ފާހަގަކުރި ގޮތަށް އަނެއް މިއަދު އެ 19 އަހަރުގެ ކުއްޖާ އަނިޔާ ކުރިކަމުގެ މިސާލަކަށް ގައިގަ ބާރަށް ހިފިކަމުގަ ވީނަމަވެސް އެ ވަގުތު ނިޝާން ހުންނާނެ. އެހެންނަމަވެސް އޭގެ 3، 4، 5 ގަޑިއިރު ފަހުން އައިމަ ފަހަރެއްގަ ނިޝާން އަނެއް ފޭދިފަ ހުރުމަކީ އެކަށީގެންވާ ކަމެކޭ. ހަމަ މިކަންތައްތަކަކީ އޮންސީންގަ އެކަމެއް ރިޕޯޓް ކޮށްފިއްޔާ، އޮންސީންގަ ހިނގައިގެން އެކަންތައްތަކެއް ތަޙްޤީޤު ކުރެވެން. އޭރުން ދެން ތަޙްޤީޤީ މަރުޙަލާއަކުން ޝަރީޢަތުގެ މަރުޙަލާއަށް ދާއިރުގަ އެ ހެކި އޮންނާނެ. އެ ކުއްޖާޔަށް، އެ ވިކްޓިމައިޒްވާ ކުއްޖާޔާ އެއްކޮޅަށް ކަންތައްތަކެއް ނުނިންމޭ ގިނަ ފަހަރަކަށް އެ ހެކި ނެތުމުގެ ސަބަބުން، ފުލުހުންނަށް ރަނގަޅު ހެއްކެއް ފޯރުކޮށްދީފަ ނުވުމުގެ ސަބަބުން. ދެން މިކަހަލަ ބައިވަރު ވާހަކަތައް ދެއްކިދާނެ. އެހެންނަމަވެސް އަޅުމެންގެ އިތުރު ހަމަ މިރޭގެ ފާހަގަކުރެވޭ އިތުރު ޚަބަރަކަށް ބަލާލެވޭތޯ ދެން އަޅު ބަލާނެ. އެގޮތުން މިއަދު ދެން ފާހަގަކުރެވޭ އެންމެ މުހިއްމު ޚަބަރެއްގެ ގޮތުގަ އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވުނީ މި ކާފު ތުލުސްދޫގަ 2014 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 31 ވަނަ ދުވަހު މަރާލި މީހާ، މަރާލި މި ޝިހާމްގެ މައްސަލަ. ޝިހާމްގެ މައްސަލާގަ އަނެއް އެރަށު ހަމަ މުހައްމަދު ނިޔާޒްގެ މައްޗަށް ކްރިމިނަލް ކޯޓުން އޮތީ ގަސްތުގަ މީހަކު މެރުމުގެ ދައުވާ އުފުލާފަ. އެންޑް ދެން މި ކްރިމިނަލް ކޯޓުން އޮތީ ގަސްތުގަ މީހަކު މެރުމުގެ ކުށް ސާބިތުވާ ކަމަށް ކަނޑައަޅާ އޭނަ މަރަށް މަރު ހިފުމަށް އެ އަދަބު ކަނޑައަޅާފައި. އާއިލާގެ ފަރާތުން ވެސް ދިރިހުރި ވާރިސުންގެ ތެރެއިން އޭނަގެ އަންހެނުންނާ އަދި މާމަ މި ބޭނުންވަނީ މަރަށް މަރު ހިފަން. އެހެންވީމަ ގިސޯސްގެ ގޮތުގަ ހަމަ އަނެއް ކްރިމިނަލް ކޯޓުން އިއްވާފަ އޮތީ މަރަށް މަރު ހިފުމުގެ އަދަބު އޭނައަށް ދިނުމަށް. ދެން އޭތި އެހެންނަމަވެސް މި ހުކުމެއް މި ތަންފީޒު ކުރެވެނީ، މަރަށް މަރުގެ އަދަބެއް މި ދެވެނީ ސްޕްރީމް ކޯޓުންނާ އަދި ހައި ކޯޓްގެ މަރުހަލާތައް ވެސް ނިމިގެން ކަމަށް ވުމާއެކުގަ އެބަ ޖެހޭ އިސްތިއުނާފީ މަރުހަލާތަކެއް އަންނަން އެ ދޭތެރެ. ސްޕްރީމް ކޯޓާ އަނެއް ހައި ކޯޓުން ވެސް އެގޮތަށް ނިންމައިފި ކަމުގަ ވާނަމަ މީހަކަށް މަރުގެ އަދަބު މި ދެވެނީ. އަދި ހާއްސަ ގޮތެއްގަ ގިސޯސް ހިފުމަށް އޮތް މައްސަލައަކަށް ވެސް ވުމާއެކު. މި މައްސަލަ އަނެއް މިހާރު އަނެއް މިފަހުން އޮތީ ހައި ކޯޓަށް ހުށައަޅާފަ. އެހެންނަމަވެސް ނިޔާޒްގެ ފަރާތުން މި މައްސަލަ ހުށައަޅާފައެއް ނުވޭ އެހެންނޫންތޯ؟ އަނެއް މި ކްރިމިނަލް ކޯޓުން އެ މައްސަލަ ނިމުމާއެކު އެކަން ނިންމީ ގޯސްކޮށް ކަމަށް ނޫނީ މަރަށް މަރު ހިފުމުގެ އަދަބު ކަނޑަ ނޭޅުމަށް އެދި އެއްވެސް ތަނަކަށް އެއްވެސް ކޯޓަކަށް ހުށައަޅާފައެއް ނުވޭ. ނިޔާޒްގެ ފަރާތުން އިސްތިއުނާފް ކޮށްފައެއް ނުވޭ މާނައަކީ. ހަމަ އަނެއް އެހެންނަމަވެސް އެ މަރުހަލާތައް ކަނޑައްތު ކުރަން ޖެހޭތީ ދައުލަތުގެ ފަރާތުން ހައި ކޯޓުގަ އިސްތިއުނާފް ކުރި އެ މައްސަލަ. އިސްތިއުނާފް ކުރުމަށް މިއަދު އެންމެ ފަހުން އެކަމަށް ގޮތެއް ނިންމުމަށް ބޭއްވި މި އަޑުއެހުމުގަ ހައި ކޯޓުން ވެސް ނިންމާފަ މިއޮތީ ކްރިމިނަލް ކޯޓުގެ މި މަރުގެ އަދަބު ހަމަ ދަމަހައްޓަން. އެ ސަބަބެއްގެ ގޮތުގަ މި ފާހަގަ ކުރެވެނީ ގަސްތުގަ މީހަކު މަރާލި ކަމުގެ ކުށް އޭނަގެ މައްޗަށް އަނެއް އެ ހުރިހާ ޝަރުތުތަކަކާ އެކުގަ އަނެއް ސާބިތުވާތީވެ. މީހެއް މަރާލި ކަމުގެ، ގަސްތުގަ މަރާލި ކަމުގެ އިޙްތިމާލް އޮތީތީވެ. އެހެންމަ އޭނަގެ މައްޗަށް އަނެއް ކްރިމިނަލް ކޯޓުން ކުރި ހުކުމް މިއޮތީ މިހާރު ދަމަހައްޓާފަ. ހައި ކޯޓުން ދެން އޮންނާނީ ސްޕްރީމް ކޯޓުގެ ބައި. ސްޕްރީމް ކޯޓަށް ވެސް އޭނަ އިސްތިއުނާފު ނުކުރާ ކަމުގަ ވާނަމަ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ ފަރާތުން އިސްތިއުނާފްކޮށް، އެކަމުގަ އަނެއްކާ ސްޕްރީމް ކޯޓުން މި އަމުރު ދަމަހައްޓާފި ކަމުގަ ވާނަމަ އޭނަގެ މައްޗަށް މަރަށް މަރުގެ އަނެއް ހުކުމް މި ތަންފީޒު ކުރަން ޖެހޭނެ. އެހެން ނަމަވެސް ދެން އޮތް ސުވާލަކީ، މަރަށް މަރުގެ އަދަބު އަޅުމެން ދޭނީ ކިހިނެއްތޯ؟ އަޅުމެން ދިވެހި ރާއްޖޭގަ ހަމަ އެބަ ހުރި މި ނޫނަސް ހަމަ މަރަށް މަރުގެ އަދަބު، މި މަރަށް މަރު ހިފުމުގެ އަދަބު ސާބިތު ވެގެން އެކަން ތަންފީޒު ކުރަން ޖެހޭ މީހުން. އެހެންނަމަވެސް މިހާތަނަށް އަދި ތަންފީޒު ކުރެވިފަ ނުވަނީ ގާނޫނީ ގޮތުން އެކަން ކުރާނެ ގޮތެއް ރާއްޖޭގަ ނެތީތީވެ. އަނެއް ދީނުގަ އޮންނަ ގޮތުން ވެއްޖިއްޔާމު، ގިސޯސް ހިފާ ހިސާބުން ނޫނީ އާއިލާގެ ބަޔަކު މަރަށް މަރު ހިފަން ބޭނުންވާ ކަމުގަ ވާނަމަ، އެކަން ހުރިހާ މަރުހަލާތަކުން ސާބިތު ވެއްޖެ ކަމުގަ ވާނަމަ، މަރަށް މަރު ހިފަން ޖެހޭ އެބަ. އެކަން ތަންފީޒު ކުރަން އެބަ ޖެހޭ. އެހެންނަމަވެސް ރާއްޖޭގަ އެކަން ކުރާނެ ގޮތެއް ނެތް. ހަމަ ދެން މިއޮތް އަނެއް ސުވާލަކީ އެކަން ކުރާނީ ކިހިނެއްތޯ؟ ވަރަށް ބޮޑު ސުވާލެއް. ވަރަށް ބޮޑު ސުވާލެއް ތި. ހަމަ މި މައްސަލަ އެކަންޏެއް ނޫން ތި ކުރިން ފާހަގަކުރިހެން މި ރާއްޖޭގަ އެބަހުރި ކަނޑައެޅިގެން މީހަކު މަރާފި ކަމަށް ދައުލަތަށް ނުވަތަ ޝަރީއަތުގެ މަޖިލީހަށް ވެސް ޔަގީން ވާ ފަރާތްތަކެއް ވެސް އެބަ ތިބި. އެމީހުންނަށް މި ހަމަ މަރުގެ ހުކުމް އިއްވާފަ ހުރި. އެހެންނަމަވެސް އެ އިއްވި ހާ ދުވަހެއް އަދި ތިބީ ޖަލުގަ، ޖަލު ހުކުމުގަ. ތިބުނާ ގޮތަށް އަބަދުވެސް މި ރާއްޖޭގަ ދެކެވޭ އެއް ވާހަކައަކަށް ވެގެން ދާނެ. މި އިސްލާމް ދީނުގެ އަސާސްތަކުގެ މަތީގައޭ ގިނަ ކަންތައްތަކެއް ކުރަނީ. މިސާލަކަށް ބުނާނަމަ ޒިނޭ ކުރާ މީހާ ރަޖަމް ކުރަން ޖެހޭނެޔޭ، މީހަކު މަރާފި މީހާ މަރަށް މަރު ހިފަން ޖެހޭނެޔޭ. މިކަހަލަ ވާހަކަތަކެއް. ދެން މީގެ ކުރިން ފާއިތުވެދިޔަ ވެރިކަމުގެ ތެރޭގަ ވެސް މި ކަންކަން ތަންފީޒު ކުރުމަށްޓަކާ ކަންތައްތަކެއް ކުރާނެ ވާހަކަ ވަރަށް ބާރަށް ދެކެވިގެން ދިޔަ. އަދި އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެއްޖެޔާމު މާފުށީ ޖަލުގަ ވަކިން ހާއްސަކޮށް، މިކަމަށް ހާއްސަކޮށް މި ތަނެއް ތައްޔާރު ކުރި ވާހަކަ ވެސް އަދި އޭގެ ފޮޓޯތަކެއް ވެސް ހަމަ ސޯޝަލް މީޑިއާ ތެރޭގަ ހަމަ ދައުރުވެގެން ދިޔައީ ތަނުގެ ހާލަތު ހުރިގޮތް. ދެން ހަމަ އޭގެ ފަހުން އަނެއްކާވެސް މި ރައީސް ޢަބްދުﷲ ޔާމީނުގެ ވެރިކަމުގެ ތެރޭގަ ވެސް ހަމަ ދެކެވިގެން ދިޔައީ. އެއްފަހަރުން މިސާލަކަށް ބުނާނަމަ މި ދިވެހިންގެ އުސޫލު މިވަނީ މިސާލަކަށް ބުނާނަމަ މީހަކު މަރުވާ ތަން ހަމަލޮލުން ފެނުމަކީ އެއީ ވަރަށް އުނދަގޫ ކަމަކަށޭ ވެގެން ދަނީ. އެހެންމަ މި އިންޖެކްޝަން ކަހަލަ އެއްޗެއް ބޭނުންކޮށްގެން އެކަންކަން ކުރުމަށް މި ކިޔާފަ އޮތީ. ދެން އެ ބޭނުންވާ އިންޖެކްޝަންއާ އެއްޗެހި ނުލިބޭ ކަމަށް ނޫނީ ހަމަ އެކަމަށް ހާއްސަކޮށްފައިވާ ކޮޓަރި އަދިވެސް މުޅިން ތައްޔާރު ނުވާ ކަމަށް މިހެން ބުނެ އެކަން ވެސް ވަކި ހިސާބަކުން އޮތީ. އެކަން ކުރަން ވެގެން އަނެއް މި ރައީސް ޔާމީންގެ ވެރިކަމުގަ ކޮޓަރިވެސް ތައްޔާރު ކޮށްފަ ނޫންތޯ؟ ތައްޔާރު ކުރީ. ދެން އޭރުގަ ހަމަ ވަކި ހިސާބަކުން އެ ވާހަކަ އޮތީ އޮތްގޮތަށް. އެހެންނަމަވެސް ކޮންމެ އަސްލު އެކަން ނުކުރެވުނު ސަބަބަކަށް އަނެއް އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުން ވެއްޖިއްޔާ ބޭރު ގައުމުތަކުގެ އަނެއް ހުރިހާ ވަރަށް ވަރަށް ޕްރެޝަރު އެބަހުރި. ރާއްޖޭގަ އެންމެ ފަހުން އެފަދަ ކަމެއް ވެސް ކޮށްފަ އޮތީ ވަރަށް ކުރީގަ. އަޅުގަނޑުމެން ދުނިޔެ ނުވެސް އަންނާނެ ކަންނޭނގެ އޭރުގަ. އަނެއްހެން ތާރީހީ ބައެއް ލިޔުންތަކާ ފޮޓޯތަކުން ކަންނޭނގެ އެކަންކަން ވެސް މި ފެނިގެން މިދަނީ. ވައްކަން ކުރި މީހުންގެ އަތް ކެނޑުމާ ކަހަލަ ކަންކަން ފެނިގެން މިދަނީ. އެހެންނަމަވެސް މިހާރު އެކަންކަން އެކަން ތަންފީޒެއް ނުކުރޭ. އާންމުގޮތެއްގަ މި ކޮންމެ 5 އަހަރަކުން 5 އަހަރަކުން ވެރިކަން ބަދަލުވެގެން މިދާ ދިއުމުގެ ތެރޭގަ އަނެއްހެން ވެރިކަމުގެ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް ވަރަށް އިސްކޮށް ވަރަށް ބާރަށް އަޑުގަދަކޮށް ދެކެވޭ އެއްވާހަކައެކޭ އިސްލާމް ދީނުގެ ހުދޫދުގެ ތެރޭ ނޫނީ ހަމަ އިސްލާމް ދީނުގަ މިއޮންނަ ކަންކަން ތަންފީޒު ކުރާނެ ސަރުކާރެކޭ އަންނަނީ. ދެން ހަމަ މިހެން ބުނެ ވާހަކަތަކެއް ދެކެވޭ. އެހެންނަމަވެސް އެކަންކަން ނުވާ ތަނެއް ފެނިގެން މިދަނީ. އެދެން ކުރިން ފާހަގަކުރި ގޮތަށް ކަށަވަރުކޮށް މީހަކު މެރިކަން ޔަގީންވާ މީހުން މިހާރު ވެސް ދައުލަތުގެ ބެލުމުގެ ދަށުގަ އެބަތިބި، ޖަލުތަކުގަ އެބަތިބި. އެމީހުންނަށް އަދި މިހާތަނަށް އައިރު ވާނެ ގޮތެއް ނުވެސް އެނގޭ. މި ކަންތައްތައް ކިހިނެއްތޯ ތަންފީޒު ކުރެވިގެން ދާނީ، ތަންފީޒު ކުރާނެ ބާއޭ ނޫނީ ހަމަ މި ސުވާލު އަޅުގަނޑުމެންނަށް އުފެދޭ އުސޫލުން އެ ސުވާލު އެ ފަރާތްތަކަށް ވެސް އުފެދޭނެ ކަންނޭނގެ. ކިހާ ދުވަހެއް ވަންދެން ބާއޭ ޖަލުތަކުގަ މިހެން ތިބެން ޖެހޭނީ؟ ހަށިގަނޑާ ފުރާނަ ވަކިވެގެން ދަންދެންތޯ ހުކުމް އިއްވާފައި ހުރީ؟ އެކަމަކު އެއްވެސް ގޮތަކުން މިކަމެއް ނެތި. މިހާރު ދެން ބައެއް ފަރާތްތަކުން ފާހަގަ އެބަ ކުރޭ ކަންނޭނގެ. އެ ހާލުގަ ޖަލުތަކުގަ އުޅުމަށްވުރެ މާ ރަނގަޅޭ އާދެ، އަޅުގަނޑަށް ފާހަގަކުރެވުނު މި، އާދެ، ހައިކޯޓުގަ މަރުހަލާގަ ވެސް މި އަނެއް މިކަން ކުރި، އަނެއް މި އަޑުއެހުންތައް ކުރިއަށް ދިޔައިރުގަ ނިޔާޒްގެ މައްޗަށް އުފުލާފަ މި ގަސްތުގަ މީހަކު މެރުމުގެ މި ދައުވާގެ މަރުހަލާތައް ކުރިއަށް ދިޔައިރުގަ އޭނަ ވެސް ފާހަގަކޮށްފަ އެބަވޭ. އަނެއް އޭނަ، އަނެއް ގަބޫލު، އޭނަ އެއްބަހެއް ނުވޭ ގަސްތުގަ އޭނަ މަރާލި މީހެއްގެ ގޮތުގައި. އޭނަ ވެސް މާރާމާރީ ހިންގުމުގެ ގޮތުން ހަމަލާ ދިން ކަމަށް. އެހެން ނަމަވެސް މަރާލުމުގެ ނިޔަތަކު ނޫނޭ. ހަމަ ގަސްތުގަ މީހަކު މަރާލި ކަމަށް އޭނަ އެއްބަހެއް ނުވޭ. އެހެން ނަމަވެސް އެކަމަށްޓަކާ އޭނަ މާފަށް އެދިފަ ވަނީ އާއިލާގެ ފަރާތުން ވެސް. ދެން އޭނަ ފާހަގަކުރި އެއްޗަކީ، މިސާލަކަށް އޭތި ކޯޓުތަކުން ސާބިތު ވާ ކަމުގަ ވާނަމަ އަދި މަރަށް މަރު ހިފަން އާއިލާއިން އެދޭ ކަމުގަ ވާނަމަ އެކަން ކޮށްދޭށޭ. އަނެއް މަރަށް މަރު ހިފާ ކަމަށް އެގޮތަށް ހުކުމް ކޮށްފި ކަމުގަ ވާނަމަ މަރަށް މަރު ހިފާށޭ. އެހެން ނަމަވެސް އިތުރު އަނިޔާތަކެއް ދޭން ނޫނިޔާ އިތުރަށް އަނެއް އިތުރަށް ޖަލު ތެރޭގަ ނުބާއްވާ އިތުރު އަދަބެއް ދިނުމުގެ ގޮތުން އެކަން ނުކުރާށޭ. އެއީ މިސާލަކަށް އެކަން ތަންފީޒު ކުރުމާ ހިސާބަށްވެސް މި އޮންނަން ޖެހެނީ ޖަލުގަ. އެހެން ނަމަވެސް މި ކަނޑައަޅާފަ މި އަދަބަކީ މަރަށް މަރު. އެހެންމަ at the end of the day މަރަށް މަރޭ ހިފާނީ. އެހެންމަ އޭގެ ކުރިން އެކަމަކު އޭނަ އެބަ އޮވޭ ހަމަ ޖަލުގަ އެތައް ދުވަހެއް ވަންދެން، ޖަލުގަ އެތައް އަނިޔާތަކެއް ލިބުމަށްފަހުގަ އެޔަށް މި އިސްލާމީ ޝަރީއަތުގަ ވެސް މި އޮންނަނީ މަރުވާލި މީހަކު ގަސްތުގަ މަރާފި ކަމުގަ ވާނެ އެކަން ސާބިތުވާ ހުރިހާ މަރުހަލާތަކުން ސާބިތުވެ، އާއިލާއިން އެކަން އެދޭ ކަމުގަ ވާނަމަ އޭނަ މަރުގެ އަދަބު ދޭށޭ. އެހެންމަ އޭނަ މަރުގެ އަދަބު ދޭން މި އޮންނަނީ އިތުރު އަނިޔާތަކެއް ދިނުމަކަށް ނޯވޭ ނޫންތޯ. ހަމަ އެކަން އެގޮތަށް ނުކޮށް މަރަށް މަރު ހިފާ ކަމުގަ ވާނަމަ މަރަށް މަރު ހިފާށޭ ނިޔާޒްގެ ފަރާތުން ފާހަގަކުރޭ. އެހެން ނަމަވެސް މިހާރު މި ސުވާލަކީ ހަމަ އަޅުގަނޑު މިސް ކުރާ ސުވާލަކީ، ކީއްވެ ކިހިނެއްތޯ މިކަން ކުރާނެ މި ނެތޭ. ދެން ތި ފާހަގަކުރި ގޮތަށް ބައެއް ކަންތައްތައް އެބަހުރި ނުފޫޒުތަކެއް އެބަހުރި ކުރަން ނުކުރެވޭ ކަންތައްތަކެއް. ދެން މި ސަރުކާރުން ވެސް އައީ ހަމަ އެކަމާ ބެހޭ ގޮތުން ހަމަ ވާހަކަތަކެއް ދެކެވުމަށްފަހުގަ، ދެން މި ސަރުކާރު އައުމަށްފަހުގަ ވެސް ހަމަ އުއްމީދު ކުރެވުނު ކަންނޭނގެ. އެހެންނަމަވެސް މި ސަރުކާރުގެ ސްޓޭންޑަކީ ކޮބާކަމެއް އޭގެއަކު ނޭނގެ މިހާތަނަކަށް ވެސް ކިހިނެއް ކަމެއް އެފަދަ މީހުންނާ ދޭތެރޭ ކަންތައް ކުރަން ސަރުކާރުން ނިންމާފަ އޮތީކީ. ދެން ކުރީގަ މިގޮތަށް މަރަށް މަރު ހިފަން ހުކުމް ކުރެވިފަ ތިބި މީހުން ވެސް އަދިވެސް ހަމަ ތި ފާހަގަކުރި ގޮތަށް އެ ތިބީއޭ. އެމީހުންނަކަށް އަދިވެސް އަދަބެއް ތަންފީޒެއް ނުކުރެވޭ. ދެން މިހާރު މި މައްސަލަ ބަލާއިރު އަޅުމެން ދެން ފާހަގަކޮށްލަން މި ޖެހޭ ކަމަކީ ކީއްވެގެންތޯ މަރަށް މަރު ހިފުން ނޫނީ އިސްލާމީ ޝަރީއަތުގަ މި އޮންނަ ގޮތަށް ވައްކަން ކުރާ މީހެއްގެ އަތް ކެނޑުން މުހިއްމު ވަނީ، މަރަށް މަރު ހިފުން މުހިއްމު ވަނީ. އެ ސަބަބެއްގެ ގޮތުގަ އަޅުމެންނަކަށް، އަޅުމެން އަމިއްލަ ހަދާ ގާނޫނުތައް ގޯސް ވެދާނެ. އަމިއްލައަށް ހަދާ ގާނޫނުތައް އަމިއްލަ ނިންމާ ނިންމުންތައް ގޯސްވެދާނެ. އެހެންނަމަވެސް އެންމެ މަތިން ބާވާލެއްވި ކީރިތި ޤުރުއާނުގަ އޮންނަ އެއްޗެހި ނޫނީ މި ރަސޫލާގެ ޙަދީޘްފުޅުތަކުންނާ އެފަދަ އެއްޗެހި، މި އަންނަ އެއްޗެއްސަކީ ގޯސް އެއްޗިއްސެއް ނޫން. އެއީ ހަމަ ކުރަން ޖެހޭ ކަންތައްތަކެއް، އިސްލާމް ދީނަކީ އެކަން ކުރަން ވަކި ސަބަބުތަކަކާ ހެދިގެން އެކަން ކުރަން އެކަން އޮންނަ ގޮތް. ހަމަ އެންމެ ރަނގަޅު ގޮތަކީ އެ ސަބަބުތައް ވެސް އެބައޮތް ބަޔާންކޮށްދީފަ ކީއްވެގެންކަން މިވެނި ކަމެއް ކުރަން ޖެހެންޏާ ކުރަން ޖެހޭނެ. އިސްލާމް ދީނުގަ އަނެއް ވައްކަން ކުރާ މީހެއްގެ އަތް ކަނޑަން ޖެހެނީ ކީއްވެގެންކަން ޤުރުއާނުގަ ސާފު ޞަރީޙަ ބަހުން އެބައޮތް ބަޔާންކޮށްފަ ކީއްވެގެންކަން. މަރަށް މަރު ހިފަން ޖެހެނީ ކީއްވެގެންކަން ބަޔާންކޮށްފަ އެބައޮތް. މަރަށް މަރު ހިފަން މި ޖެހޭ ސަބަބަކީ މިއަދުގެ ހަމަ ކޯޓްގަ ފާހަގަކުރޭ ސަބަބު، އަނެއް މި މަރަށް މަރު ހިފަން މި ޖެހެނީ މުޖްތަމަޢު ތެރޭގަ މިއޮތް ބިރުވެރިކަން ނޫނީ މުޖްތަމަޢު ތެރޭގަ އެފަދަ ކަންތައްތައް ކުރުން ހުއްޓުވުމަށްޓަކައި. އެކަކަށް ވެސް މަރުގެ އަދަބު ދީފި ކަމުގަ ވާނަމަ، ދެން ހުންނަ މީހާ ބިރު ގަންނާނެޔޭ އެފަދަ ޢަމަލެއް ކުރުމަށްޓަކައި. ހަމަ ބިރުވެތިވެ އެ ޢަމަލަކީ ގޯސް ޢަމަލެއްކަން ދެނެ އެކަންތައްތައް އަނެއް އެފަދަ ޢަމަލުތައް މުޖްތަމަޢު ތެރޭގަ މަދުކުރުމަށްޓަކާ މަރަށް މަރުގެ އަދަބު އެބަ ދޭން ޖެހޭ، އަނެއް ޢާއިލާގެ ފަރާތުން ބޭނުން. އެހެން ނަމަވެސް، މާފް ކުރުމަކީ އެންމެ ރީތި ގޮތެއް. ޢާއިލާއިން މާފް ދޭ ކަމުގަ ވާނަމަ، އެއީ އަނެއް އެއީވެސް ހަމަ ހެޔޮ ގޮތެއްގެ ގޮތުގަ ފާހަގަކުރޭ. އޭގެ ސަބަބުން އެއްކަލަ ގައިދީއެއް ނޫނީ އެ ކުށްކުރި މީހާ އޭނަ ކުރެވުނު ކުށް ގަބޫލު ކުރެވިގެން އޭނަ އިސްލާހުވާން ހުރެއްޖެ، އިސްލާހުވުމުގެ ފުރުސަތު އެބަ ދެވޭ. ހަމަ މާފް ކުރުމަކީ އިސްލާމް ދީނުގަ އޮތް ރީތި ގޮތެއް. އެކަން ކުރުމުގެ ފުރުސަތު އަނެއް ދީފަ. އެހެންނަމަވެސް އެކަން ކުރަން ޢާއިލާއިން ބޭނުން ނުވާ ކަމުގަ ވާނަމަ މަރަށް މަރު ހިފަން އެބަ ޖެހޭ. އަނެއް ވައްކަން ކުރާ މީހެއްގެ އަތް ކަނޑަން މި ޖެހޭ ސަބަބަކީ ވެސް އެފަދަ ހަމަ މުޖްތަމަޢުގެ އެފަދަ ޢަމަލުތައް މި ގޯސް ކަންތައްތަކަށް ވީމަ، މި ކަންތައްތައް އަނެއް މުޖްތަމަޢު ތެރޭގަ މަދު ކުރުމަށްޓަކާ، މަދު ކުރެވޭނީ މިފަދަ ކަންތައްތަކަށް، މިފަދަ ގޮތަކަށް ހުރެގެން. އަޅުމެންގެ ތެރޭގަ މިފަދަ ކަންތައްތައް މަދު ނުވާ މައިގަނޑު އެއް ސަބަބަކީ މިފަދަ އިސްލާމީ ޝަރީޢަތުގަ މި އޮންނަ ގޮތުގެ މައްޗަށް އެ ކަންތައްތައް އެންމެ ބޮޑަށް ތަންފީޒު ނުކުރެވޭތީ. މިކަން ކުރާ ކަމުގަ ވާނަމަ އެ ފާހަގަ ކުރާހެން އެކެއްގެ ވެސް އަތް ބުރި ކުރާށޭ. މާދަމާ އަނެކަކު ކީއްވެގެންތޯ ވައްކަން ކުރަންވީ އެމީހާގެ އަތް ބުރިވާނެކަން އިނގޭހާ ހިސާބަކު. އަނެއް މާދަމާ ދެން މީހުން މަރުމުގެ ކަންތައްތަކުގަ އެބަ ހުރި އަނެއް ހަމަ ނަފްރަތާ ހެދިގެން މީހާ އަމިއްލަ މަރުވާން ވިޔަސް އޯކޭ، މީހާ މަރާލާފައި ތިމަންނަ މަރުވާނެ. އެހެން ވިސްނާގެން މީހުން މަރާ މީހުން ވެސް. އެހެންނަމަވެސް އެއީ ކޮންމެ މީހަކު އެގޮތަށް ވިސްނާގެން މަރާލާނެ މީހެއް ނޫން. މިސާލަކަށް، ޝިހާމްގެ މި މައްސަލައިގަ މީ ނަފްރަތެއްގެ ހިސާބުން އުފެދުނު ރުޅިގަނޑެއްގެ ހިސާބުން އެވަގުތު ގޮސް މެޔަށް ވަޅި ޖަހާފަ މިހުރީ. ވަޅި ޖަހާފަ އޭނަ އެކަން ކޮށްފަ މިވަނީ އެގަޑީގަ ރުޅިގަނޑުގެ ހިސާބުންކަން ދޭހަވާ އެއް ސަބަބެއް އެއީ، މެޔަށް ވަޅި ހަރާފަ މިވަނީ އޭނަ ޝިހާމް އޭނަގެ ގޭގެ ގަހެއްގަ އެލުވާފަ މިއޮތް ޖޯއެއްގަ ރީތިކޮށް އޮށޯވެގެން އޮއްވަ، އަނެއް ނިޔާޒް ބުނި ކަމަށް ވަނީ، އަނެއް އޭނަގެ ރައްޓެހިން، މި ޝިހާމް މަރާލުމުގެ ކުޑައިރުކޮޅެއްގެ ކުރިން ދިމާވި ރައްޓެހިންތަކެއްގެ ކައިރީގަ، އަނެއް މި ޝިހާމަށް ހޭ އަރުވާލާނަމޭ. ދެން އެހެންވީމަ، އެހެން ކިޔާފަ ގޮސް ގެއިން ވަޅިއެއް ނަގައިގެން އޭނަ ހޯދަމުން ދަނިކޮށް ފެނިގެން އެ އައިސް ހުރި ރުޅިގަނޑެއްގެ ސަބަބުން މެޔަށް ވަޅި ޖަހާފަ މިއޮތީ. ދެން އަނެއް ގާތްގަނޑަކަށް 11 އިންޗި ފުން، އަނެއް 11 އިންޗި ހުންނަ ވަރުގެ ވަރަކަށް އިންޗި ހުރި ވަޅިއަކުން ޝިހާމަށް ހަމަލާދީފަ މިވަނީ ސީދާ މެޔަށް. އެހެންވީމަ އެއީ ސީދާ ރުޅިގަނޑުގެ ތެރޭގަ ގަސްތުގަ މަރާލުމަށްޓަކާ ނޫންކަމަށް އަދި ވެދާނެ. ނަމަވެސް ސީދާ ރުޅިގަނޑުގެ ތެރޭގަ އެކަން ކޮށްފަ ހުރި. އެހެންވީމަ އެއީ ރުޅިއާ ހެދިގެން އެކަން ކުރެވުނީ އޭނަ ނުވިސްނޭ ދެން ކަންތައް ވާނީ ކިހިނެއްކަމެއް. އޭގެ އަނެއް މިސާލަކަށް އެމީހާ ދެން ކުރިއަށް ކަންތައް ވާނެ ގޮތް ވިސްނާފަ މީހަކު ނަމަ ބޮޑީ ނައްތާލުމާ، ބޮޑީ އަނެއް އެހެން ތަނަކަށް ފޮރުވުމާ މިކަންތައްތައް ވެސް ގެންގުޅޭނެ. އެހެންނަމަވެސް މީހެއްގެ އައިސް ހުންނަ ރުޅިއެއްގެ ސަބަބުން އެކަން ކުރެވޭ މީހާ އޭނާ އެކަން އެގޮތަށް ކުރިކަމުގެ އަނެއް ހެއްކެއް ކަންނޭނގެ ވަޅި ޖެހުމަށްފަހުގަ އެހެނަސް އެތަނުން އައީ ހަމަ އެގޮތަށް ބާވާފަ. ވަޅިވެސް އިނީ މެޔަށް ޖަހާފަ. ހަމަ ފެންނާނެކަން ވެސް އިނގޭނެ. އެކަމުގެ އެ ރުޅީގެ ސަބަބުން ވިސްނާ ނުލެވިފަ. އަނެއް މީނަޔަށް އެކަލަ ކަންތައްތައް އިސްލާހު ކުރުމުގެ ފުރުސަތެއް އެބައޮތް. އެމީހާ ކުރެވުނު ކުށް އަނެއް މީ ގޯސް ކަމެއްކަން އެބަ ބުނޭ، ގަސްތަކު ނޫނޭ، އަނެއް ގަސްތުގަ މީހަކު މަރާލުމުގެ ބޭނުމަކު ވެސް ނޫނޭ. ހަމަ އެމީހާ ފަހަރެއްގަ ވެދާނެ އިސްލާހު ވާން ބޭނުންވާ މީހެއްކަމަށް. މީހުން މަރާ މީހާއަކީ ސީދާ ނަރަކަވަންތަވެރިންގެ ގޮތުގަ ސިފަކޮށްފަ ޤުރުއާނުގަ މިއޮންނަނީ. ހަމަ އެމީހާ އިސްލާހުވުމުގެ ފުރުސަތު ދިނުމުގެ ގޮތުން މާފު ކުރުމުގެ ބައި މިއޮންނަނީ. އެހެންނަމަވެސް އެ މާފު އާއިލާއިން ދޭން ބޭނުން ނުވާ ކަމުގަ ވާނަމަ، ދެން އޮތް ގޮތަކީ ހަމައެކަނި އެމީހާއަށް އިތުރު އަނިޔާތަކެއް ނުދީ، އެމީހާ އާއިލާއިން ބޭނުންވާ ގޮތަށް މަރަށް މަރު ހިފުމޭ. ހަމަ މިހުރިހާ ސަބަބުތަކެއް މިހާ ސާފުކޮށް އިސްލާމް ދީނުގަ ބަޔާންކޮށްފަ ހުންނައިރު، އަޅުމެން ދިވެހި ރާއްޖެއަކީ ސައްތައިން ސައްތަ އިސްލާމީ މާފުކުރައްވާ. އިސްލާމީ ގައުމަކަށް ވާއިރު މިކަންކަން ތަންފީޒު ނުކުރެވެނީ ކީއްވެގެންތޯ؟ މީވެސް ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑު މި ސުވާލު އުފެދޭ. ދެން އޭގަ މީހަކު ސީދާ ގަސްދުގަ މަރާލަން ޖެހޭތީވެ، އެކަމަށްޓަކާ ޓްރެއިން ކުރުވާފަ ބައިތިއްބަން އެބަ ޖެހޭ ބަޔަކު ވެސް ހަމަ. މި ފާހަގަކުރާ ގޮތަށް އިންޖެކްޝަން ޖަހައިގެން ބައެއް ތަންތަނުގަ އާންމުކޮށް މަރާލުމުގެ ކަންތައްތައް ކުރަމުން ދަނީ. އެގޮތަށް މަރާލާ މީހުން. އެކަން ކުރުމަކީ ވެސް އެ އިންސާނެއްގެ ހައިސިއްޔަތުން ވަރަށް އިމޯޝަންސް ވަރަށް އުނދަގޫ ވާނެ ކަމެއްގެ ގޮތުގަ ދޯ ފާހަގަވެގެން މިދަނީ. ނަމަވެސް، މިސާލަކަށް ބަލާނަމަ، އޭގެ ވެސް އޮންނަނީ އެފަދަ މައްސަލައެއްގަ ތުހުމަތުގަ ހުކުމެއް ކަނޑައެޅޭ މީހާގެ މަރު ގިނަ ބަޔަކަށް ފެންނާނެހެން އާންމު ތަނެއްގަ، އާންމު ތަންތަނުގަ ނޫނީ ގިނަ ބަޔަކަށް ފެންނާނެ އެނގޭނެ ފަދަ ގޮތަކަށް އެކަން ކުރުމަށް. އެވެސް ދެވަނަ ފަހަރަށް އެފަދަ ކަމެއް މީހަކު ނުކުރޭތޯ ނޫންތޯ އެކަން. ނޫނީ ހަމަ އޭގެ ވެސް ހަމަ އޮވެދާނެތާ. މިސާލަކަށް ބުނާނަމަ އެ ކޮންމެސް އެހެން ހުއްޖަތެއް ވެސް އޮވެދާނެ. މިސާލަކަށް އޭތި އެ އިންނަނީ މިސާލަކަށް އެންމެންނަށް ފެންނަ ގޮތަށް ވެންޏާ އަނެއް މީހާއަށް އެބަ އެނގޭ ތިމަންނަ މީހާ މަރާލާފިޔާ ތިމަންނަ ވެސް އޮތް ގޮތަކީ މިއީއޭ. މިކަން ކުރާނެ. އަނެއްކޮޅުން، މި އޭގެ އަނެއްކޮޅަށް އެބަ އޮވޭ އިސްލާމް ދީނުގަ، ދެން އަޅުގަނޑަކީ މި އިސްލާމީ އޭގެން ޑިގްރީ ނަގައި ހުރި މީހެއް ނޫން. ކިޔަވާފަ ހުރި އެއްޗެއް ވީމަ އަސްލު ކޮންމެސް ވަރަކަށް އެނގޭ. މި މީހެއްގެ ފުރާނައިގެ މައްޗަށް އެހެން މީހަކު އަނެކެތި، ކީކޭ ބުނާނީ، އޭގެ ބޭނުން ނަހަމަ ގޮތުގަ ހިފާކަށް ނުޖެހޭނެ. މާނައަކީ މި އެއް އިންސާނަކު އަނެއް އިންސާނެއްގެ ފުރާނަޔަށް މި އިހާނެތިކޮށް ހިތައިގެން ނުވާނެ. އެއީ އިސްލާމް ދީނުގައި އޮންނަ ގޮތެއް. މާނައަކީ ފުރާނަޔަކަށް އަގެއް ނެތޭ. އޮންނަނީ ހަމަ އެއްޗަކަށް އެއްޗެއް ވާ ގޮތަށޭ. އަނެއްކޮޅުން ފާހަގަވެގެން ދިޔަ ކަމަކީ، މީގެ ތަފްސީލަކަށް ދިޔަ ފާހަގަވި ކަމަކީ، އެ ހިތުގަ އުފެދުނު ނަފްރަތާ ރުޅިވެރިކަމުގެ ސަބަބުން ކުރި ކަމެއްގެ ސަބަބުންނޭ، ގަސްތުގަ މަރާލާކަށް ނޫނޭ. އެހެން ވެއްޖެ ކަމަށް ވާނަމަ އިސްލާމް ދީނުގައި އޮވޭ ކަންނޭނގެ، ރުޅި އިސް ނުކުރާށޭ. ރުޅިއަކީ ތިމާގެ ހަލާކަށް ވެސް ވެދާނެޔޭ. އޭގެ ހެއްކެއް ކަންނޭނގެ ފެނިގެން މިދަނީ. މިހާރު ހީވާ ގޮތުން ވެއްޖިއްޔާމު އަމިއްލައަށް އިހުސާސް ކުރެވޭނެ ކަންނޭނގެ ރުޅި ކޮންމެސް ވަރަކަށް ކޮންޓްރޯލް ކުރާ ނަމަ، ނޫނީ ކުރެވުނު ނަމަ، މިއަދު މިސާލަކަށް ބުނާނަމަ މި ތަކުލީފު ނޫނިޔާމު މި ބުރަ އުފުލަން ނުޖެހުނީހޭ. އެހެންވީމަ އެ މާފުކުރުމުގެ ބައިވެސް އެ އިންނަނީ. އެއީ އަނެއް މީހާ ސީދާ އަނެއް ގުރުއާނުގަ އޮންނަ ގޮތުން ވެއްޖެއްޔާމު ސީދާ މި މީހަކުގެ މީހާ މަރާލާ މީހާއަކީ ނަރަކަވަންތަވެރިއެކޭ، އެ މީހާއަށް ﷲ ގެ ލައުނަތް އެބަ ލައްވާ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު އެއްޗެއް. އަޅުމެން އިސްލާމް ދީނުގެ އަނެއް ސައްތައިން ސައްތަ އިސްލާމީ ގައުމަކަށް ބަލާއިރު، އިސްލާމީ ވަންތަ ކަމުގަ ދިރިހުރި މީހަކަށް ބަލާއިރުގަ ވަރަށް ބޮޑު އެއްޗެއް ﷲ ގެ ލައުނަތް ލިބުމަކީ. އަދި ހަމައެއާއެކު ނަރަކަވަންތަވެރިޔަކަށް އަނެއް ކަން އެނގިހުރެ މަރުވުމަކީ ވެސް އެ މީހާއަށް އަނެއް މަރުގެ ހުކުމް އިއްވޭއިރުގަ އެބަ އަނެއް މި ހުރިހާ ކަމެއް އެބަ ކިޔާދޭ. އެ މީހާއަކީ ނަރަކަވަންތަވެރިއެއްކަމާ، އެ މީހާއަށް އާއިލާގެ ފަރާތުން އެ މާފު ނުލިބޭ ކަމުގަ ވާނަމަ، އެ މީހާއަކަށް މާފެއް ނެތްކަމަށް ﷲ ގެ ޙަޟްރަތުގަ ވެސް އަދި އާޚިރަތް ދުވަހު ވެސް. އެހެންވީމަ އެ މީހާ އެބަ އެނގޭ އެ މީހާއަކީ މަރުވާއިރުވެސް ނަރަކަވަންތަވެރިއެއްކަން. އަޅުމެން ކޮންމެ އިސްލާމެއްގެ ހައިސިއްޔަތުން ވެސް ކޮންމެ މީހަކު ވެސް ބޭނުންވާނެ ހަމަގައިމުވެސް އެ މީހަކީ، އެ މީހާ މަރުވާއިރު އެއްވެސް މީހަކަށް ނޭނގޭނެ އެ މީހާ ދާނީ ސުވަރުގެއަށްކަމެއް ނުވަތަ ނަރަކައަށްކަމެއް. އެހެނަސް އެންމެންގެ ވެސް އުއްމީދަކަށް ވާނެ ހަމަގައިމުވެސް އަނެއް މި ސުވަރުގެވަންތަވެރިޔަކަށް ވުން. އެހެންނަމަވެސް އެއްކަލަ މީހާއަށް އެބަ އެނގޭ އެ މީހާއަކީ ނަރަކަވަންތަވެރިއެއްކަން. ތިމަންނަ މާފެއް ނެތްކަން، މިކަމުގަ ތިމަންނަ ދާން ޖެހޭނީ ނަރަކައަށްކަން. ﷲ ގެ ލައުނަތް އެބަ އޮތްކަން. އެހެންވީމަ މާފު ކުރުމުގެ ރިވެތި އުސޫލު މީގެ ތެރޭގަ މި އޮންނަނީ. އެ މީހާއަށް އެކަން ކުރެވުނުކަން އެ މީހާ އެއްބަސްވާ ކަމުގަ ވާނަމަ، އަދި އެ މީހާ ކުރެވުނު ކުށަށް މާފަށް އެދޭ ކަމުގަ ވާނަމަ، މާފު ކުރުމަކީ އެއީ ހެޔޮކަން ބޮޑު ގޮތެއްގެ ކަމެއް. އެހެންނަމަވެސް، އާއިލާއެއްގެ ހައިސިއްޔަތުން ބަލާއިރުގަ އެ މާފު ދިނުމަކީ ވެސް ފަސޭހަ ކަމަކަށް ނުވާނެ. ނުވާނެ. އަޅުމެންނަށް ހަމަ މި، އަޅުގަނޑަށް ހަމަ މި ކޯޓުގެ ހަމަ ވަރަށް ގިނަ މި ޝަރީއަތްތައް އަޑު އެހިފަ ހުރި މީހެއްގެ ހައިސިއްޔަތުން ފާހަގަކޮށްލަން ޖެހޭ. ވަރަށް ފަހުން ވެސް ހަމަ މި މަރަށް މަރުގެ އަދަބު ދިން، އަޅުގަނޑު އެ ކޭސް އެހާ ބޮޑަކަށް ހަނދާނެއް ނެތް. އެހެންވީމަ ނަން ނުބައިކޮށް ކީދާނެތީވެ ނަން ނުކިޔާނަން. ވަރަށް ފަހުން ހަމަ އަނެއް މި ބޭއްވި ޝަރީއަތެއްގެ އަޑުއެހުމުގަ އޭނަ މަރަށް މަރުގެ އަދަބު ތަންފީޒު ކުރިއިރުގަ ވެސް ހައިކޯޓުން ފާހަގަކުރި އެއްބަހެއް ނުވޭ. އެމީހާ އެއްބަހެއް ނުވޭ، އެމީހާ އެ މީހާ މަރާލި ކަމަކަށް. މާނައަކީ ތިމަންނަ ބޭނުމެއް ނުވޭ ކުށް ކޮށްފަވެސް ތިމަންނަ އެކަން ކުރިކަން އެއްބަސްވާކަށް، އަނެއް މީހާއަށް އިންސާފު ހޯދަދޭކަށް. އެހެންނަމަވެސް މި ނިޔާޒްގެ މައްސަލާގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެއްކަމަކީ، ނިޔާޒް އެބަ އެއްބަސްވޭ. އަދި ނިޔާޒް އެބަ ބުނޭ މަރަށް މަރުގެ ހުކުމް ދޭށޭ ވެސް. އާއިލާއިން އެކަން ކުރާކަށް، އާއިލާ ކައިރިން މާފަށް ވެސް އެބަ އެދޭ. އެ އިހުސާސް އެބަ ކުރެވޭ ތިމަންނަ ކުރެވުނު ގޯސްކަން. އެކަމަށް އަޅުގަނޑު މި ފާހަގަކުރީ، މީގެ ކުރިން އަޅުގަނޑަށް ހަމަ މަރަށް މަރުގެ އަދަބު ކަނޑައެޅުނު ޝަރީއަތެއްގެ ތެރެއިން އެ ހަމަ ވަރަށް ރީތިކޮށް އެބުނަނީ ތިމަންނަ ނުކުރަމޭ، ތި މަރުގެ އަދަބު ތި ދެނީކީ އިންސާފަކުން ނޫނޭ. އެހެން ނަމަވެސް އޭނަގެ މި މަރުވުމުގެ ކުރިން އެ މީހާ އަމިއްލައަށް ވެސް ބުނެފައި އެއްޗަކަށް ރިއާޔަތްކޮށް ހަނދާން ހުންނާނެ ކަންނޭނގެ. ވަރަށް ފަހުން އަޅުގަނޑު މި ދައްކަނީ މި މަރުވުމުގެ ކުރިން މަރުމަތީގަ ބުނާ ބަހަށް ރިއާޔަތްކޮށް އެންމެ ފުރަތަމަ މަރުގެ އަދަބެއް ކަނޑައެޅި ކޭސްގެ ވާހަކަ. ދެން އަނެއް މި އެމީހާ މަރުމަތީގަ މި ދެމީހެއްގެ ނަން ބުނެފަ އޮތީ އެމީހާ މަރާލި، ހަމަލާ ދިނީ މިވެނި މީހެކޭ. އޭގެ މާނައަކީ އެމީހާ މަރުވުމުގެ ކުރިން އެމީހާގެ ނަން ގަނެފަ މަރާލި ކާކުކަން ސީދާ އެބަ އިނގެޔޭ. އެހެންވީމަ، އެހެން ނަމަވެސް އެ ހުރިހާ ކަމަކަށް ބަލާއިރުވެސް މި އެއްބަހެއް ނުވޭ ތިމަންނަ މަރާލީމަ އިންސާފުވެސް ލިބޭކަށް ބޭނުމެއް ނޫން. އަދި ތިމާ ކުރެވުނީ ކުށެއްކަން ވެސް ގަބޫލު. އެފަދަ ފަރާތްތަކަށް އޮތް ގޮތަކީ ހަމަ މަރަށް މަރު ހިފުމޭ. އެ އަނެއް އާއިލާއިން އެ މާފު ނުދިނަސް އެންމެ ރަނގަޅު ބައިގެ ގޮތުގަ އަޅުގަނޑަށް ގަބޫލު ކުރޭ. އެހެންނަމަވެސް އެ މާފު އެމީހާ ކުށް ކުރެވޭ މީހާއަށް އިސްލާހުވުމުގެ ފުރުސަތު ދޭން ޖެހޭ ދަނޑިވަޅުތަކެއް ވެސް އެބަ އާދޭ ކަންނޭނގެ އެމީހާއަށް އޭތި އިހުސާސް ވަންޏާ. އެހެންނަމަވެސް އަޅުގަނޑު މި ފާހަގަކުރާ ގޮތުން އަޅުގަނޑަށް ހަމަ މި ގޮތަށް ފާހަގަކުރި ކަމުގަ ވީ ނަމަވެސް، ހަމަ ފާހަގަކޮށްލަން ބޭނުން އާއިލާޔަކަށް ހަމަ އެއްވެސް މީހަކަށް ގަސްތުގަ އެއްވެސް މީހެއްގެ ފުރާނައެއް ދުއްވާލުމަކީ މި އޮތް ހައްގެއް ނޫން. އަދި މީހެއްގެ ފުރާނައެއް ދުއްވާލުމަށްފަހުގަ ތިމަންނަށް އެ ހައްގު، ދިރިހުރުމުގެ ހައްގު ލިބެން ވާނެ ކަމަށް ދެކުމަކީ ވެސް އޮތް ހައްގެއް ނޫނޭ، ނޫނިޔާ އެކަން ވާނެ ގޮތެއް ވެސް ނޫނޭ އެކީ. އެހެންނަމަވެސް މާފު ކުރުމަކީ ރީތި އުސޫލެކޭ. އެހެންނަމަވެސް އެކަން އިހުސާސް ނުވާ ބަޔަކަށް މާފު ދިނުމަކީ ވެސް އޮތް ގޮތެއް ނޫނޭ. ދެން އާއިލާއެއްގެ ހައިސިއްޔަތުން މިސާލަކަށް އެންމެ ފަހުން މި މަރާލެވުނު މި މަހުމޫދުގެ މަރާ ގުޅިގެން އާއިލާއިން ވެސް ހަމަ އެބަ ބޭނުންވޭ އެކަން ކުރި ބަޔަކު އެނގެން، އެކަން ހިނގި ގޮތެއް އެނގެން. އާއިލާއިން އެބަ ބޭނުންވޭ އެކަމަށް އިންސާފު ލިބެން. ހަމަ މި ހުރި މި އެ އާއިލާއަކަށްތާ އެނގޭނީ އެފަދަ ކަމެއްގެ ތެރޭގަ އެމީހުންނަށް ވާ އިހުސާސްތަކާ އެއްޗެއް. އަޅުމެން މި ވާހަކަ ދައްކާއިރު އަޅުމެންނަށް އެބަ އިހުސާސް ވޭ، އަނެއް މީހަކު މަރާލާ ވާހަކަ ދައްކާއިރުވެސް މީ ކިހާ ބޮޑު ކަމެއް. ހަމަ އާއިލާއަކަށް އަދި ކުރާ އަސަރު ތަފާތު ވާނެ. ހަމަ މާފު ދިނުމާ ނުދިނުމުގެ ބައި އާއިލާއަށް ދޫކޮށްލާފަ އޮންނަ ސަބަބަކީ ވެސް މީ ކަމަށް ވުން އެކަށީގެންވޭ. އެހެންނު ހަމަ ގުރުއާނުގަސް އެކަން އެނޫން ގޮތަކަށް އެމީހާ މާފު ނުލިބޭ ގޮތަށް އޮތުމަކީ ވެސް. ދެން މިނޫނަސް މިފަދަ ކިތަންމެ މައްސަލައެއް ވެސް ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް ވަރަށް ބައިވަރު މައްސަލަތައް އަނެއް ރާއްޖޭގެ މި ކުޑަކުޑަ މުޖުތަމަޢު ތެރޭގަ ހުރިކަން ހަމަ ފާހަގަ ކުރަން އެބަޖެހޭ. މި ފަހުން ވެސް ހަމަ އެފަދަ މައްސަލައެއް ފެންމަތިވެގެން މިދިޔައީ. މީގެ ކުރިން ވެސް އެފަދަ ކިތަންމެ މައްސަލައެއް ފެންމަތިވެފަ އެބަހުރި. މި ދިވެހިންގެ ފަރާތުން ވެސް އަދި ބިދޭސީންގެ ފަރާތުން ވެސް ހަމަ ގަސްތުގަ މީހުންނަށް އަނިޔާ ދިނުމާ، މާރާމާރީ ހިންގުމާ، މިކަހަލަ ކަންތައްތައް އެބަހުރި. އަދި ހާއްސަކޮށް މާލެއަށް ބަލާ ކަމަށް ވަނީ ވެއްޖިއްޔާމު އެއްބަޔަކު އަނެއްބަޔަކަށް ތަޅާފޮޅުމުގެ ބައި ވެސް މި ހަމަ އޭގެ ތެރެއިން ހަމަ މި ޒުވާނުން، އެކި އުމުރު ފުރާތަކުގެ މީހުން އެބަ ހުރި ހަމަ ދުނިޔެ ދޫކޮށް ގޮއްސަ އެކި ދެބައި މީހުންގެ ދެމެދުގަ މި ޖެހޭ މައްސަލަތަކުގަ އަންނަ ރުޅީގަ އެއްބަޔަކު ބޭރުކުރާ ބަހުގެ ސަބަބުން އަނެއްބަޔަކު ހިތްހަމަ ނުޖެހިގެން ތަޅާފޮޅުމުގެ ތެރެއިން ވެސް މިކަހަލަ ކަންކަން އެބަހުރި. ދެން އޭގެ އަސްލު އަނެއް ތި ހުރިހާ ކަމަކަށް، ދެން އަޅުމެން ތި ހުރިހާ ކަމެއް އެބަ އިނގޭތާ. ހަމަ މި ހުރިހާ ކަމެއް މުޖުތަމަޢު ތެރޭގަ އެބަ ހުރިކަން. މިސާލަކަށް އަޅުމެން ކުރިން މި ދެއްކި އަނެއް މި ރޭޕް ކުރުމާ މި ހުރިހާ ކަމަކަށް ވެސް އޮތް ހައްލަކީ އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް މި ދަންނަވަނީ އަނެއް އިންސާފު ލިބުމޭ. އޭގަވެސް ހަމަ މަރުގެ ކަންތައްތަކަށް އޮތް ހައްލަކީ އިންސާފު ލިބުން. މުޖުތަމަޢުތަކުން މި ކަންތައްތައް ކުޑަކުރެވޭނެ ގޮތަކީ ވެސް. އެހެންނަމަވެސް އިންސާފު ނުލިބޭ މައްސަލަ އެހެން މި އޮންނަނީ. އަނެއްގޮތަށް ދެން އަޅުގަނޑު ހަމަ މި މައުޟޫޢަށް ވާހަކަ ދެއްކޭއިރު ފާހަގަކޮށްލަން ބޭނުން މި 2015 ވަނަ އަހަރުގަ ފެބްރުއަރީ މަހުގެ 21 ވަނަ ދުވަހު މި އެރޭގެ ވަގުތެއްގަ މި ދަރުބާރުގޭގެ ކުރިމަތީ ގޯޅި ތެރޭގަ ހުންނަ 100 ފްލާވާސް ގޭ އެހެން އެތަނުގަ މަރާލާފަ މި 2015 ވަނަ އަހަރު މަރާލި މީހާގެ އަނެއް ޝަރީއަތުގެ އަޑުއަހާލިއިރުވެސް އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވުނު މި އެއީ ޖައިލަމް ދެއްތޯ؟ ޖައިލަމްގެ މަރުގެ ވެސް ހަމަ މި ވަރަށް 2015ގެ ވާހަކަ މި ދައްކަނީ. މިހާރު މި 20 21، އަދިވެސް ހަމަ އެ ޝަރީއަތްތައް އެ ކުރިއަށް ދަނީ، އަދިވެސް ހަމަ އެކަމުގަ ގޮތެއް ނުނިންމިގެން އެ އުޅެނީ. އަނެއް މައްސަލަ ރިޕޯޓް ލިޔުނު އޮފިސަރު ވެސް ފާހަގަކޮށްފަ ހުރީ 15ގަ ހިނގާފައި ކަމެއް ވީމަ މިހާ ދުވަސް ވީމަ ހަނދާނެއް ވެސް ނެތްކަމަށް. އެހެންނަމަވެސް އެ ރިޕޯޓަކީ އޭނަ އަމިއްލައަށް ލިޔުނު، އެ ވަގުތުން ފެށިގެން ލިޔުނު ރިޕޯޓެއް ކަމަށް ސީދާ ފެނުނު މަންޒަރާ ތަފްސީލްތައް ކިޔާދޭން ހަނދާނުގަ ނެތްކަމަށް. ވެދާނެ އެކަހަލަ ގޮތެއް ވެސް. އެހެންވީމަ ފާހަގަކުރަނީ އެއީ އިންސާފު ލިބުމަށް އޮންނަ ވަރަށް ބޮޑު ހުރަހެކޭ މި އިންސާފު ލިބުން ދިގުދެމިގެން ދިޔުމަކީ. ޝަރީއަތްތައް ދިގުދެމިގެން. މިސާލަކަށް 2015 ވަނަ އަހަރު ވީ ކަމެއް 2021 ވަނަ އަހަރު މިއޮތީ، މިހާރު މި ކުރިއަށްދަނީ ހެކިންގެ ހެކިބަސް ނެގުން. އަދި ފަސް މީހެއްގެ ހެކިބަސް އެބަ ނުނެގޭ. މީގެ ތެރޭގަ ހިމެނޭ އެކެއްގެ ހެކިބަސްގެ ވާހަކަ ތި ދެއްކެވި. އަނެއް އޮފިސަރުގެ ކްރައިމް ސީނަށް އެޓެންޑުވި އޮފިސަރު ތައްޔާރުކުރި ރިޕޯޓެއްގެ ވާހަކަ. އެއީ އަނެއް ދައުލަތުން ހުށައެޅި ހެކިވެރި. އެ ހެކިވެރިޔާގެ ގޮތުގަ ވާހަކަ ދައްކަވަމުން އޮފިސަރު ވިދާޅުވީ، 2015 ވަނަ އަހަރު ހިނގި ކަމެއް ވީމަ ބަލައިގެން ނޫން ގޮތަކަށް، އަނެއް އަމިއްލައަށް ވިސްނައިގެން ކިޔާދޭން ވަރަށް އުނދަގުލޭ މިހާރު ހަނދާނުން ކަންތައް. އެހެންނަމަވެސް ރިޕޯޓް ބަލައިގެން ކިޔުމަށްޓަކާ މަސައްކަތް ކުރި. އެހެންނަމަވެސް އަނެއް މި ގާނޫނުގަ އޮންނަ ގޮތުން ވެއްޖެޔާމު އެ ރިޕޯޓް ބަލައިގެން މިސާލަކަށް ދައުވާ ލިބޭ ފަރާތުން ސުވާލެއް ކުރާ ކަމުގަ ވާނަމަ އެ ސުވާލުތަކަށް ޖަވާބެއް ނުދެވޭ. އެހެންމަ އަނެއް ދައުވާ ލިބޭ ފަރާތުން ހަމަ ގައިމުވެސް އެކަމަށް އިންކާރު ކުރާނެ. ހަމަ ރިޕޯޓް ބަލައިގެން ކީ ގަޑީގަ އަނެއް އެކަން ހުއްޓުވާފަ އަނެއް ކުރަން ހުރި ސުވާލުތަކަށް ޖަވާބު ދޭން މިޖެހުނީ ރިޕޯޓު ނުބަލާ. ރިޕޯޓު ނުބަލާ ޖަވާބު ދޭން ބަލާއިރުގަ އެހާ ގިނަ ދުވަސްވީ މައްސަލައެއް ވީމަ އެމީހާގެ ހަނދާނުގަ ވެސް އެކަމެއް ނެތޭ. މި ހުރިހާ ކަމަކަށް ބަލާއިރު އަޅުމެންނަށް މި މައްސަލާގަ ދައުވާ އެބަ ކުރޭ އަނެއް ހަތަރު މީހެއްގެ މައްޗަށް. ދައުވާ ކުރާއިރު މިއިން އެއްވެސް މީހެއްގެ މައްޗަށް ކިހިނެއްތޯ ދައުވާ ސާބިތު ކުރާނީ؟ ހެކިން މިހިރީ ހަނދާންނެތިފަ، ހެކިންގެ ހެކިބަސްތައް ވެސް. އެހެންމަ ދެން ކިހާ އުނދަގޫވާނެތޯ މި މައްސަލާގަ އެމީހާޔަށް މަރުގެ އަދަބެއް ދިނުމަށް ނޫނީ އެމީހާ މި މަރާލި މީހާއަށް އިންސާފު، އާއިލާއަށް އިންސާފު ހޯދަދިނުމަށްޓަކާ. ހަމަ މި ދައްކާ ވާހަކައަކީ މި އިންސާފު ލިބުމުގެ ކަންތައްތައް ޝަރީއަތުގެ މަރުހަލާގަސް ވަރަށް ދިގުލައިގެން އެބަދޭ. މިސާލަކަށް މަހެއް ދެމަހެއް ވުން ގަބޫލު ކުރެވިދާނެ. މިސާލަކަށް އަނެއް އަހަރެއްވެސް ބައެއް ކަންތައްތަކުގަ ވެދާނެ ކަމަށް ގަބޫލު ކުރެވޭ. 5، 6 އަހަރު ވެގެން ދިޔުން މީ ގަބޫލު ކުރެވޭ ވަރު ކަންތައްތަކެއް ނޫނޭ. އޭގެ ސަބަބުން އެއްކަލަ އިންސާފު ލިބެން މިއޮންނަ މަގު ވަރަށް ބޮޑަށް ބަންދުވެގެން އެބަދޭ. ދެން އަޅުމެންނަށް މި ހުރިހާ ވާހަކައެއް ދެއްކިދާނެ އެހެންނު؟ އަނެއް ވަރަށް ގިނަ، މިހެން ވާހަކަ ދައްކަންޏާ ވަރަށް ގިނަ ވަގުތު މިކަމަށް ނެގިދާނެ. މީގެ ނެތް ކޮޅެއް މެދެއް. ފަށާފިޔާމު ނިމޭނެ އެއްވެސް ދިމާލެއް ނެތް. ކުރިން ރޭގަ ދައްކާލެވުނު ވާހަކައެއް ހަމަ މި މުޖުތަމަޢު ތެރޭގަ ހުރި މިކަހަލަ މައްސަލަތަކުގެ ވާހަކަ ދައްކަން ފަށާފަ ހަމަ ނިމުމެއް އެކަން ނާންނާނެ. އެހާވެސް މައްސަލަ އަޅުމެންގެ ތެރޭގަ ގިނައޭ. އެހާވެސް އަޅުމެންގެ މި ކުޑަކުޑަ މުޖުތަމަޢުގަ މައްސަލަ ފުނި ޖެހިފައި ވަރު އަޅުމެންނަށް އަންދާޒާވެސް ނުކޮށްލެވޭ. އަޅުމެން މިކަހަލަ ޕްރޮގްރާމެއްގަ އެއްގަޑިއިރުގެ ޕްރޮގްރާމެއް ނިމިގެން ދާއިރު އަދި ދައްކަން ހުރި ވާހަކަ ނުނިމޭ. ހަމަ މި އަޅުމެންގެ މުޖުތަމަޢު ތެރޭގަ މައްސަލަ ހުރި މިންވަރު އަންދާޒާ ނުކޮށްލެވޭ ވާހަކަ އަޅު މި ދެންނެވީ. އެހެމަ މި ހުރިހާ ކަމަކަށް ބަލާއިރު ހަމަ އެންމެ ހައްލަކީ ހަމަ އިންސާފު ލިބުން އެހެންނު. ދެން އަޅުމެންނަށް އުއްމީދު ކުރެވެނީ މިފަދަ ކަންތައްތަކުގެ އިންސާފު ލިބޭނެ ކަމަށް، އިންސާފު ލިބެން ޖެހޭ ފަރާތްތަކަށް. އެހެންނަމަވެސް އެވެސް އުއްމީދެއްގެ ގޮތުގަ އޮތްކަމެއް. އަޅުގަނޑަކަށް އެއްވެސް މިހާ ރާއްޖޭގެ އެއްވެސް މީހަކު ގަބޫލެއް ނުކުރޭ ކަންނޭނގެ ގަސްތު މި އިންސާފު ލިބެން އޮންނަ ކޮޅުކޮޅުން ވެސް އެންމެ ފުރިހަމައިން އެކަން ކުރެވޭނެ. ކޮންމެސް ނުފޫޒެއް އޭގެ ތެރެއަށް ގޮސްގެން އެ ވަކި ހިސާބަކުން ހުއްޓި ތުހުމަތު ކުރާ މީހާ ބޭރަށް ނުކުމެ، އާއްމު ރައްޔިތުންގެ ތެރޭގަ އުޅޭ، މަރުވެ ގެއްލި ނުފެނި މިކަހަލަ ކަންތައްތަކެއް މި ހިނގަނީ ދޯ ގިނަ ފަހަރަށް. ދެން އަޅުމެން މިރޭވެސް ހަމަ ޕްރޮގްރާމްގަ އަނެއްކާވެސް މިއޮތީ ހަމަ ވަރަށް ބޮޑަށް ވަގުތު ކުޑަތަން ވެފަ. ހަމަ ހިނގާ ނިންމާލަމާ. މިކަހަލަ މައްސަލަތަކުގަ އާއްމު ގޮތެއްގަ ވާހަކަ ދައްކަންޏާ ވަގުތަކީ ވަރަށް ކުޑަ އެއްޗަކަށް ވެގެން ދާނެ. އެންމެ އެއްގަޑިއިރުގެ ތެރޭގަ ހުރިހާ ވާހަކަ ދެއްކުމަކީ ވެސް އެވެސް ހަމަ މި ރާއްޖޭގެ މައްސަލަ އޮތް ވަރާ ބަލާފަ އެއްގަޑިއިރަކީ ވަރަށް ކުޑަ ވަގުތުކޮޅެއް. އާދެ، އަޅުމެން ވެސް ހަމަ އަނެއްކާ މިރޭ ހަމަ އަނެއްކާވެސް މިހާ ހިސާބުން ވަކިވެލާނަން. މަންސާގެ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާފަ މާދަމާ ރޭވެސް އިރާދަކުރެއްވިޔާ މަންސާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު އެހެންނަމަވެސް ބައްދަލުކޮށްލެވޭތޯ ބަލާނަން. އަޅުމެންނާއެކު މަންސާ ބެއްލުމުގެ ތި ހޭދަކޮށްލި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި އުފާވެރި ރެއަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.